โอ้ เพิ่นน้อยเพิ่นใหญ่ราคาส่ำกัน ตัวหนึ่งเมตร 50 ตัวหนึ่ง 2 เมตร ความกว้างมัน อ้าว คือบ่ได้เลือกแต่ทีแรก คือบ่ได้เบิ่งอัน มันบ่ขึ้นขะน้อย ว่าสั่งตัวนี้แล้วจั่งได้เต้นขึ้นมันปวด บ่ เฮาก็ยกเลิกได้อยู่ คันบ่ทันมาส่ง คันบ่เอามาก็บ่ฮู้ว่ามันต่างกันแนวใด เออ แต่ว่าตัวนี้ ตามคุณภาพ อันนี้ สีใดก็งามเบิดนั่นแหละ มักสีใดก็แล้วแต่ คันคนละสีนี่ก็เป็นอีกแบบหนึ่ง เออ ก็จั่งค่อยสิ สีแดงก็งาม สีแดงก็งาม สีน้ำเงินก็งาม งามเบิดนั่นแหละ มักตัวใดแล้วแต่ความมัก เออ ก็มองให้มันงามติล่ะ เออ แล้วแต่ผู้อันนั้น ผู้ออกเงิน ผู้มักอันนั้น เขาเจ้ามัก เขาเจ้าก็ได้ซื้อตามที่เขาเจ้ามัก เขาเจ้าก็ด้วยความดีใจจั่งซี้นะ ด้วยความดีใจ แต่ว่าหมายถึงว่าคันเอามาใช้นะ มันก็ได้เบิดนะ แต่ว่ามันขึ้นอยู่กับความมักนะ ตัวนี้นะ ความมัก คันคืออาตมาก็งามเบิดนั่นล่ะ สีแดงก็ได้ สีนี้ก็ได้ คันมองให้มันอีกแบบหนึ่งก็คือ มันจั่งค่อยมีหลายสีจั่งซี้นะ ก็งามนะ ก็งาม คันซ่าว่าอยากได้สีเดียวกัน มันก็งามแบบที่ว่ามันได้สีเดียวกันจั่งซี้นะ แล้วแต่สิพากันนั่น คิดเอาโลดนะ อาตมาได้นะ ตัวนี้คือมันบ่ผิดนะ ในส่วนนี้นะ แล้วแต่แม่ออก พ่อออกว่ากัน อันนี้กันนะ คืองาม มองมันงาม มันก็งามนะ ให้มันดีนะ ใส่ นั่งมันคือสิสงบติเนาะ คันซั้นเนาะ ก็เลยมานั่งว่าซั้นเนาะ เอามานั่งอันสมาธิ นั่งทำวัตรนี่ คือสิได้บุญหลายว่าซั้นบ่ แต่ว่ามันก็เฮ็ดให้บรรยากาศหรือว่าการนั่งเนี่ยมันสิมีความสำบายอยู่เด้นะ ส่ำก็นั่งพื้นปูน กับนั่งอาสนะจั่งซี้นะ รู้สึกว่าเวลานั่งสมาธิจั่งซี้ มันก็สิต่างกันอยู่ ความรู้สึกนะ คันนั่งบ่มีแนวปู เจ็บไวๆ แฮง เจ็บดาก เจ็บดาก เจ็บขาขึ้นมาคราวเดียว บาดคันมีแนวปูจักหน่อยนะ คือนั่งพรมจั่งซี้ นั่งไปได้ทน นั่งได้โดนจั่งซี้นะ มันก็มีส่วนในการนั่น ซ่อยส่งเสริมนะ นั่งปฏิบัติธรรมจั่งซี้นะ นั่งปฏิบัติธรรม แต่ว่าอย่าสิไปนั่งเทิงอัน แบบที่นอนที่เขาเจ้านอนอยู่ในเฮือนเด้นะ ที่นอนโลตัส ที่นอนที่มันเป็นอัน เบาะนุ่มๆ นะ ยกมาเบิดอัน นอนลงไปก็ยุบลงไปนั่นนะ อันเนี้ยน่ะ มันนั่งบ่เที่ยง นั่งบ่เที่ยง นั่งแล้วมันยุบลงไป โตเฮานั่นนะ โตเฮา ก้นเฮาน่ะมันยุบลงไป เฮ็ดให้หลังบ่ตรงนะ เอาส่ำพอดี ส่ำพอดี พวกพระฝรั่งเขาเจ้าโตใหญ่ๆ ขายาวๆ เขาเจ้าสิมีแนวฮองดากตั๊ว ว่าแต่ขึ้นไปนั่งอยู่เทิงอาสน์สงฆ์เทิงอันนี้ หมอพระฝรั่ง เขาเจ้าสิมีหมอน เอาหมอนหนุนก้น จะค่อยนั่งได้ จะค่อยนั่งเที่ยง มานั่งคืออันคนเฮาธรรมดา คือพระเฮาคนไทยนี่ มันก็คล้ายๆ กับเขาเจ้าเจ็บดาก กับนั่งบ่เที่ยง เขาเจ้าก็หาวิธีเฮ็ดนะ เฮ็ดปฏิบัตินะ เฮ็ดเอา เอามีออกก็พากันหาเอานะ บ่แต่นั่งแล้วก็ปฏิบัติได้นะ เป็นเครื่องซ่อยเครื่องเสริม เอาส่ำพอดีนะ ส่ำพอดี ส่ำพอดี ส่ำปฏิบัติได้ ผู้ใดป่วย เจ็บขา เจ็บขา เจ็บหลัง เจ็บกระดูก คันบ่ไหวก็ไปนั่งเก้าอี้ นั่งเก้าอี้นะ หย่อนขา มันก็สิสามารถที่จะเฮ็ดให้มันบ่เจ็บปวดร่างกายแฮงนะ พอได้ปฏิบัตินำหมู่ คันซั้นเจ็บแฮง นั่ง พับเพียบนั่งนำพื้นคือหมู่จั่งซี้นะ บ่สำบาย เอาไปมานี่ก็ใจออกนะ ใจออกนะ เจ็บดาก เจ็บขานะ ป่วยนะ คือจั่งแม่นุ่นเซาแล้วบ่ คือจั่งว่าขาไข้ ฮะ อ๋อ เอายาอันนั้น อาตมาฝากยาไปให้ ยาอันอาจารย์โก้เพิ่นอันฝากครูลินเอามาให้บางมื้อก่อนนี่ เอามาให้มื้อก่อนนี่ ถุงหนึ่ง ถุงบักใหญ่นี่ แต่ว่ามันเป็นครีม ครีมนวดเป็นส่วนหลายนะ ครีมนวดหลายตลับ แต่ว่าที่มันเป็นนั่นขวด คือเอาให้น่ะ มันมีบ่กี่ขวดนะ ก็เลยฝากเอาไปให้ ได้ยินแม่อำมา ขาไข้นะ ขาบวมนะ ขาบวม เอาไปนวดเบิ่ง ลางเทื่อมันดีมันถืกนะ แล้วนวดให้อาตมาตอนอยู่อันลูกชายเสียแปะ เสียน่ะ ตอนไปเผาลาวอยู่บ้านโนนสวรรค์ ประมาณเดือนที่ผ่านมา ยานี่ละ อาจารย์โก้ อาตมาก็เซาอีหลีอยู่ สองมื้อนะ ก็สิเว้าไปแล้ว คือมื้อแรกก็เซาแล้วล่ะ แต่ว่ามันเซาบ่ทันสนิท ก็เลยบ่ทันได้ว่านะ แต่ว่าช่วงที่มันเซาสนิทอีหลีน่ะ คือสามมื้อ เสียมิดไปเลยนะ เจ็บแขนศอก เจ็บอยู่หม่องหลังแขนศอก อาตมาเคยเจ็บมาหลายเทื่อแล้วล่ะ เจ็บปีกายปีก่อนนี่ก็เจ็บ เจ็บเทื่อละประมาณ 2 เดือน 3 เดือน เป็นแช่อยู่หั่น 2 เดือน 3 เดือนจะค่อยเซานะ ตัวนี้ปีนี้ก็เป็นอีกนะ ทีแรกเป็นข้างขวาก่อน เป็นอยู่ข้างขวานี่ อาตมาสิอัน เหตุที่มันเป็นคืออัน เวลานั่ง นั่งเก้าอี้ อันนี้เอาแขนศอกไปอัน ไปท้องถืกของแข็ง บาดมันก็ค่อยเจ็บสะสมนะ ถืกเทื่อหนึ่งเทื่อสองไป บาดเจ็บบาด เจ็บบ่เซา เจ็บโดน เจ็บบาดเนี่ย บาดเวลาไปอัน ไปยกของนี่ บ่มีแฮง แขนบ่มีแฮง เพราะว่ามันเจ็บแขนนะ เป็นอยู่ 2 เดือน 3 เดือนจั่งค่อยเซานะ บาดย้ายจากข้างขวาเป็นข้างซ้ายบาดนี่ ข้างซ้ายหัวแต่เป็นน่ะประมาณเดือนหนึ่ง พอดีไปงานศพอันลูกชายเสียแปะอยู่อันบ้านโนนสวรรค์คือว่านั่น แล้วจากกัน แล้วจากพิธีวางดอกไม้จันทน์ บาดย่างออกมาพระนั่น พิธีของพระนี่แล้วล่ะ กำลังสิกลับรถ สิเมือขึ้นรถ ก็เลยเว้าสู่ลาวฟัง มาย่างพ้อกันพอดี ก็เลยบอก โอ้ย ผมจักเป็นหยังดอก เจ็บแขนศอกบ่เซาจักเทื่อนี่ มียาดีบ่ ว่าซั่นนะ เว้าถืกลาวพอดี ลาวก็พอดี มา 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 ผมเช็ดให้ ว่าซั่นนะ ชวนไปนั่ง ชวนอาตมาไปนั่งเก้าอี้ เก้าอี้แบบนั้นละ แล้วก็ใบ้ยาลาวขวดนั่นละ ขวดเอาให้แม่น้อยนั่นละ ใบ้แม่นุ่นนั่น ใบ้ออกมาแล้วก็ทาให้ซะก่อน ชะโลมเพิ่นว่า ชะโลมอยู่ มันเจ็บนำแขนนี่ บาดลาวก็รีด ลาวนวดเป็นแหม ลาวก็ดึงนิ้ว ดึงรีดเส้นออก ดึงออกจั่งซี้นะ รีดออก เขาเจ้าวิธีเขาเจ้าเรียนมา ดึงรีดออก รีดออกไปนำนิ้ว นำนิ้ว ก็รีดนำแขน ก่อนสิมาใส่อยู่หม่องมันปวดนะ นี่ละ ลาวเฮ็ดวิธีการนวด นวดให้ส่ำนั่นละนะ กลับมานะ ยามมื้อคืนมาก็ แต่ว่าตอนลาวนวดน่ะ มันก็เริ่ม ตอนน่ะเจ็บ เจ็บแฮงขึ้นอยู่ เจ็บหมายถึงว่า แต่ว่ามันเจ็บแบบส่วงอะนะ เพราะว่าตอนเฮ็ดลาวก็คันแฮงเนาะ เจ็บแบบส่วงนะ เจ็บแบบส่วง เจ็บแฮง เจ็บตอนส่วง ตอนลาวรีดนั่น กลับมามันก็ค่อยเบาไป เบาไป เบาไป ก็เหลือน้อยหนึ่งนะ เอาไปมาก็สองมื้อสามมื้อจะค่อยแน่ชัดเจนว่ามันเซาอะนะ เซา เซาจนฮอดคุมื้อนี่ละนะ บ่ทันเปลี่ยนอีกอยู่นะ จั่งว่ามันเป็นนำยา เป็นนำนวดก็บ่จัก จั่งว่าไปให้อันแม่นุ่นลองๆเบิ่งนะ ต้องนวดนำเด้อ นวดคู่กันนำ อย่าย้านมันเจ็บ นวด แต่มาสังเกตเบิ่ง บ่หันจะไปรีดเส้นคือลาวดอก เอานวดแบบนักมวยนั่นนะ คั้นๆๆๆ จั่งซี้นะ สิแฮงๆ หั่น ให้มันน้ำยามันเข้านะ ส่ำนี้ก็คิดว่าคือสิ คันมันถืกคือสิเซาอยู่นะ คันบ่เป็นโรคแฮงนะ ทีแรกลาวเว้าว่า โอ้ อัน ลาวว่าลาว พวกคนป่วยไปหาลาวเนาะ ไปขอยานำลาวหลายคน ลาวก็บอกว่า อาจารย์ ลาวว่า อาการที่มันเจ็บเนี่ย ลาวว่ามันเป็นอาการมะเร็งมันกระจาย เพิ่นว่า โอ้ย เพิ่นนี่ คือเว้าคือแท้เนาะ เว้าเพิ่นว่ามันเป็นอาการของมะเร็ง มันขยายโต มันนั่นกระจายออกไปนำเส้นนำเอ็นติ ลาวว่า มันลุกลาม ลาวว่า โยมเขาเจ้าไปหาให้ผม ลาวว่า นะ ก็เป็นอาการแนวนั้นล่ะนะ เป็นอาการมะเร็งมันนั่น มันกระจายออกไปนำเส้นนะ มันขยายพันธุ์ออกไป คันเป็นอาการนั่นมะเร็งนี่มันก็นวดแล้วก็ใส่ยามันก็บ่เซา ลาวว่านะ แต่ว่าคันมันบ่แม่นนั่น บ่แม่นมะเร็งนี่ นวดผมเฮ็ดนี่มันก็เซา ลาวว่านะ นี่นะ โอ้ แล้วคือเว้าอันจังซี่นะ คือเว้าเป็นตาส่งเป็นมะเร็งบ่กระจายว่าซั่น คิดว่านะ ไปมานวดไปนวดไป บาดนี้ผ่านไปสองมื้อ คือว่านั่นล่ะ สองมื้อสามมื้อก็เซานะ เซาหายไปเลยนะ ไคอยู่ บ่แม่นมะเร็งกระจายนะ คันบ่เซาสิแม่นนั่น คือลาวเว้าว่าเป็นมะเร็งกระจายนะ ก็คือจั่งแม่แอมนั่นแหละ เห็นบ่ ไปอ่านนั่นน่ะ ไปอ่านอาตมาเขียนนั่นน่ะ อ่านอาตมาเขียนนั่น ประสบการณ์เป็นมะเร็งอยู่ในเฟซนั่นนะ ไล่มาตั้งแต่พุ้นละ แต่เริ่มต้นมาเรื่อยๆ บ่ทันจบอยู่ ไปอ่านน่ะ บาดนี้ไปคลำเบิ่ง ไสก็คลำเบิ่งคอเจ้าของบ่ อยู่ว่านั่น เป็นก้อนนูนๆ ขึ้นมา เฮ้อ เฮ้อ ใจบ่ดีแล้วเด้นี่ ไปคลำเบิ่ง เป็นก้อนขึ้นมาน่ะ ส่งเป็นก้อน ว่ามันมะเร็ง มะเร็งคืออาจารย์ว่าบ่ ว่าซั่นนะ นะ มันบ่ไปแพร่ไปหากันนั่น แค่ไปอ่านดอกนะ ไปอ่านแล้วมันสิแพร่นำไปนำอันอยู่บ่ นำไปนำอันกระแสอินเทอร์เน็ตอยู่บ่ บ่ดอกนะ นะ จั่งว่าเขียน พวกเขาเจ้ามักอ่านนะ ประสบการณ์การเป็นต่างๆ นะ นะ พอได้นะ บ่แม่นหยังดอก มันเป็นเรื่อง เป็นความรู้นะ น่าศึกษาอยู่เด้นะ ส่วนมากก็พากันตายไป บ่ได้เขียน บ่ได้เล่าให้ฟังนะ อาตมาบ่ทันตาย อาตมาก็เลยเขียนสู่ผู้ที่บ่ทันตายคือกัน หรือว่าผู้บ่ทันเป็นฟังนะ พอได้มีแง่คิดนะ แง่คิดแล้วก็วิธีการรักษาต่างๆ มันมีหลายแง่หลายมุม หลายเหตุการณ์ บางคนก็บ่คือกันเด้ บ่คือกัน บ่คือกัน โยม เว้าเรื่องโยม ลาวเป็นมะเร็ง ลาวมาหานี่ เอ้า ฝนก็ตก เนี่ย เบิ่งฝนมันสิตกบ่ มันลิ่นกวนซื่อๆ เด้ ฝนก็ดี แม่ออกนั่น แม่ออกนี่มักเป็นมะเร็งเต้านมนะ เป็นอยู่ข้างซ้าย ก็ย้ายมาข้างขวานะ เว้าเรื่องแม่ออกนี่แหละ หลายคน มื้อใดมื้อก่อนๆ นี่ มาหาอาตมา มากับอันติดต้นนะ ก็เป็นมะเร็งเต้านมนี่ละ ที่ลาวเป็นอันนั้น ลาวเป็นที่แรกนั่น ลาวเป็นตั้งแต่ปีก่อนนี่ ปีก่อน ปีกายนี่เขาเจ้ายิงกัน ปีก่อนนี่ ไปตรวจพ้อ ลาวเกิด พ.ศ. 23 ไปตรวจพ้อเป็นมะเร็งเต้านมอยู่ข้างซ้าย ปีก่อนนี่ บาดนี้พอดีติดต้นพาเขามาหาอาตมานะ มา เพราะว่าคนป่วยนี่ก็ใจบ่ดีเนาะ ใจบ่ดี ก็หาที่เพิ่งนะ พอดีติดต้นก็แนะนำก็ชวนมาทำบุญเข้าพรรษา ถวายเทียนปีก่อนนี่ เข้ามาพอได้มาคุย พอได้มาทำบุญ พอได้มาคุย พอได้ทำบุญ พอได้ใจดี ก่อนจะเข้าไปรักษานะ ใส่เข้ามาก่อนจะเข้าไปรักษานะ อยากใจ อยากมีกำลังใจ ก็เลยเข้ามาหา ก็คุยกัน คุยกันก็ ให้ข้อมูลนะ ตามนี่ละ บาดนี้เพิ่นก็ไปรักษาปีก่อนนี่ ข้างซ้ายเด้นี่ เว้าข้างซ้ายก่อน เขารักษาโดยอาการนั่น ผ่าตัดเอาเนื้อร้ายออก บาดก็เข้ายาคีโม บาดนี้รักษาจบ เขาเจ้าก็ตรวจ ตรวจแล้วบาดมันก็เซา มันก็หาย หายแล้วบาดนี้ มาปีนี้บาด จั่งใด๋บาดไปตรวจใหม่ เพราะว่าเขาเจ้าพวกเป็นมะเร็ง เขาเจ้าสิมีตรวจเป็นระยะระยะ เช็คอาการมันนะ ไปตรวจบาดจั่งใด๋ มาเป็นอยู่ข้างขวาบาด ปีก่อนน่ะเป็นข้างซ้ายเด้ ผ่าตัดแล้วก็ให้ยาคีโมนี่เซาแล้ว บาดนี้ปีนี้ ห่างมาประมาณปีกว่าๆ เท่านั้น มาเป็นอยู่ข้างขวาบาดนี้ ข้างขวาไปตรวจ บาดนี้ใจบ่ดีอีกบาดนี้นะ ถืกช่วงอันนี้พอดีก็เลยเข้ามาหาอีกนะ มาบางช่วงบางอัน มื้อก่อนๆ นี่ละ บางก่อนหมอเยี่ยมนะ มา อาตมาลงนะ อยู่ในเฟซบุ๊ก อาตมาถ่ายรูปไว้อยู่ ก่อนๆ ประมาณสามมื้อมั้ง สามสี่มื้อนี่แหละ ก็มาคุยตามภาษาพวกเป็นโรคเดียวกันน่ะนะ เป็นโรคมะเร็งก็คุยกับพวกเป็นคนเป็นโรคมะเร็ง มันจั่งค่อยสิถืกคอกัน จั่งซี้นะ เว้ากับพวกบ่เคยเป็นนี่ก็บ่ฮู้จักนะ บ่ฮู้จัก บ่ฮู้ใจกันน่ะซี้นะ เพราะว่าบ่เคยประสบพบพ้อวิกฤตการณ์ต่างๆ ในส่วนนี้ แต่ว่าคันผู้เคยเป็นนะ คุยกันเว้ากันมันก็เข้าใจง่ายนะ เข้าใจง่าย แล้วก็เข้ามาทำบุญ แล้วก็อธิษฐานนะ ขอพรคือว่านั่นล่ะ ก่อนจะไปรักษา หวังว่ามันคงที่จะรักษาคือสิผ่านไปโดยดี คือสิเซาคือจั่งข้างซ้ายนะ ความหมายจั่งซี้นะ เอาง่ายๆ ซี้ละ บาดนี้เหตุผลที่มันเป็นนั่น มันบ่แม่นว่ามันลามเด้ หมอว่า ลาวเว้าสู่อาตมาฟังว่า หมอว่า บ่แม่นว่ามันลามจากข้างซ้ายมาข้างขวาเด้ ตัวที่มันเกิดข้างขวานี่คือมันเกิดใหม่ เป็นเชื้อใหม่ บ่แม่นเชื้อว่ามันลามจากไปผ่าตัดแล้วก็มันแตกออกมานำใบมีด นำอันนี้ นำเลือด แล้วมันกระจายมาสู่ฝั่งขวาเนี่ย บ่แม่นนะ ตัวนี้เป็นตัวที่มันเกิดขึ้นมาใหม่ ผุดขึ้นมาใหม่จั่งซี้นะ ผุดขึ้นมาใหม่นะ เว้าไปแล้วก็จักสิว่าจั่งใดเนาะ รักษาเซาล่ะ ข้างซ้ายยังมายังข้างขวาอีกนะ จั่งว่าย้อนไปถึงโยมปู่ ลาวก็ไปผ่าตัดคือกันนั่นล่ะ ก็เป็นคือกันแนวนี้ล่ะนะ ลาวก็เป็นนะ เป็นมะเร็งเต้านมคือกัน ไปผ่า ผ่าของลาวมันก็บ่เซา จนมันยื้อเวลาไปได้ประมาณ 9 ปี แล้วค่อยเสียชีวิตนะ ค่อยเสียชีวิต ค่อยตายนะ ตัวนี้เคสของอันผู้นี้ก็บ่ทันรู้จัก แต่ว่าคือมันเซาแล้ว รักษาทีแรกข้างซ้าย บาดนี้มาข้างขวานี่ ก็บ่จัก สิเป็นคือเก่าบ่ สิเซาบ่นะ ผ่าตัดแล้วก็เข้ายาคีโมคือว่านั่นนะ รักษาตามแบบแผนที่เขาเจ้ามีวิธีการรักษานะ สำหรับเป็นมะเร็งเต้านมนะ แต่ว่าเฮาญาติโยมอยู่นี่นั่งอยู่นำกันนี่นะ หลายๆ คนนี่ อย่าสิกันฟ้าวดีใจเด้นะ ลางเทื่อมันเป็นขึ้นมานั่นนะ เป็นขึ้นมานี่ต้องมีข้อมูล ต้องเตรียมกำลังใจไว้นะ เตรียมไว้ที่วางใจไว้ เฮ็ดจั่งใดนะ สิผ่าตัดบ่ เฮาสิไปเข้ายาคีโมบ่ ฉายแสงนี่ปรากฏว่าบ่น่าจะฉายแสง มันสิมีเฉพาะผ่าตัดแล้วเข้ายาคีโมนี่แหละ ของตัวเป็นตัวนี้นะ แต่ว่าอาตมาก็บ่ฮู้จัก แต่ว่าของอาตมานี่ ฉายแสงและเข้ายาคีโมสองอย่าง ฉายแสง 35 แสงและเข้ายาคีโมนะ แต่ว่ามันเป็นน็อก ไปแพ้กันช่วงตอนเข้ายาคีโมนะ เข้ายาคีโมรักษาบ่ได้ จบคอร์สคือว่านั่นล่ะนะ ว่าอยากรู้จักไปอ่านเอานะ แต่บ่ทันจบอยู่นะ บ่ทันจบอยู่ ก็เป็นตายย้อนยาเขาเจ้า บ่แม่นว่าสิตายย้อนโรคมะเร็งเด้ ตายย้อนยาเขาเจ้านะ ยามันแฮง ยามันแฮง รักษามันทำลายระบบร่างกายต่างๆ สารพัดอย่างนะ มะเร็งบ่ทันได้ตายดอก แต่ว่ามันสิตายย้อนยา อาตมาเลยเซาคือว่านั่นล่ะนะ คือเซาเกี่ยวกับโรคภัยไข้เจ็บ โรคมะเร็งนะ แต่ว่าอาตมาเป็นพระเนาะ มันก็บ่คือโยมคือว่านั่นล่ะนะ บ่คือกัน เป็นหยังคือว่าบ่คือกัน ตมาบวชมา 7 ปีพุ้นเด้ เทื่อสิเป็นมะเร็งนะ คันแม่นนั่นมาคิดเบิ่งแล้ว คิดสภาพการ อาตมาไปอ่านเบิ่งว่าหั่น คอมเมนต์ว่าหั่น เขาเจ้ามาตอบมา เขาเจ้าเข้าไปอ่าน ลาวเว้าว่า อาจารย์เขียนได้ดีมาก ลาวว่า ลาวน่ะคิดฮอดถึงตอนลาวไปเข้ายาคีโม ลาวก็นอนบ่หลับอยู่ 4-5 คืน ลาวว่านะ ไปเบิ่งอยู่ในคอมเมนต์ก็ได้นะ ลาวคิดฮอด โอ้ อาจารย์เล่าได้ดีมากกัน ดิฉันหรือว่าโยมคิดถึงตอนที่โยมไปรักษาเข้ายาคีโมละ กลับมานอนไม่หลับอยู่ 4 วันพุ้นละ 4 วัน 5 วันนะ นี่ หมายถึงว่าคนไปรักษานำกัน เว้าไปอ่านแล้วก็ฮู้จักหั้นนะ เข้าใจเลยว่าเป็นแนวใด สภาวะของที่มันเป็นหั้นนะ บ่คือเฮาคิดเด้ เฮาคิดจินตนาการไปนี่ มันก็บ่ถูกนะ จักถูกบ่ถูก เฮาก็บ่ฮู้จักหั้นนะ คำว่านอนบ่หลับนี่ อาตมานอนบ่หลับอยู่ 8 มื้อนะ คำว่านอนบ่หลับ มันบ่คือเฮาอดนอนเด้ อดนอนมันก็ธรรมดา มันก็เพลียซื่อๆ หรือบ่ก็กินกาแฟ มันก็นอนบ่หลับซื่อๆ จั่งซี้นะ แต่ว่าแพ้ยานี่มันเผาผลาญร่างกายแล้วก็จิตใจเฮานะ มันบ่แม่นว่าบ่ได้นอน นอนบ่หลับ นอนบ่หลับทั้งกลางวันกลางคืนนะ บ่ได้พักผ่อนเลยนะ มันคายา มันเผาเฮาทั้งนั้น คำว่ามันเผานี่นะ อาตมาใช้คำว่าทุกข์ที่สุดที่เกิดมานะ ตั้งแต่พ้อมาจนฮอดคุมื้อนี่นะ ไอ้ทุกข์ที่เฮาพากันนั่งภาวนา เจ็บดาก เจ็บก้น เจ็บขานะ โอ้ย ตอนนี้เฮาเซา มันก็เซาเจ็บนะ เซาเจ็บซื่อๆ มันทุกข์ ตัวนี้มันทุกข์เจ็บเป็นเฉพาะจุดนะ เจ็บขาซื่อๆ นะ เจ็บดากซื่อๆ มันสินั่งสู้ไปจัก 3-4 ชั่วโมง 5 ชั่วโมง มันก็เจ็บเฉพาะอันนั้นซื่อๆ เฉพาะดาก เฉพาะอันนี้ซื่อๆ นะ เฮาลุกขึ้นเซา ลุกหนีมันก็หาย แต่ว่าตัวนี้มันเจ็บแบบมันเผาจิตใจ เผาร่างกายนะ เป็นหยังคือว่าเผาจิตใจ เพราะว่ามันปล่อยวางบ่ได้นะ ปล่อยวางบ่ได้ คันปล่อยวางแบบเป็นพระอรหันต์นี่ ห้วย มันก็ทุกข์ก็ส่วนทุกข์นะ มันก็บ่เผาเฮา เฮาก็บ่ทุกข์นะ มันก็ทุกข์แต่กาย แต่ว่าตัวนี้มันปล่อยวางบ่ได้นะ ใช้คำว่าบ่ได้นะ ยามันเผาแฮงๆ แม้แต่หลับตาจั่งซี้ อาตมาแค่สิหลับตาลงเบิ่งลมแค่วินาทีเดียวนี่ก็บ่ได้ หลับตาปั๊บนี่ฮ้อนเผาเบิดเลยนะ หลับตาบ่ได้เลย ให้เข้าใจเลยว่า นั่นคือผลข้างเคียงจากการถืกยาคีโมนะ มันเผาเฮา สิกำหนดลมซ่อย กำหนดบ่ได้เลย นั่งหลับตาเข้าไป แต่เผาพุ่งออกมา ดันออกมาจากทางในเลยนะ เผาเฮ็ดให้เฮาบ่ต้องไปหลับตา คันมืนตาขึ้นมา สิไคแหน่นะ สิไคแหน่ ก็ยังเผาอยู่ละ เผา มืนตา ต้องมืนตาไว้นะ มืนตาไว้ มันเผาฮ้อน ฮ้อนอยู่ ฮ้อนทางในน่ะนะ นะ ฮ้อนนะ นอนบ่ได้ ตาแข็งอยู่นะ เผาทั้งเฮาทั้งในนะ ผลจากการถืกยา ความหมายเนี่ยนะ มันกระวนกระวายใจนะ ใช้คำว่าจั่งซั้นก็ถืกนะ แล้วก็เมื่อยด้วย บ่มีแฮง เมื่อยบ่มีแฮงนะ ย่างสิไกลแหน่เนี่ยก็ลมบ่พอบาด ลมบ่พอบาด มันก็กระเซา กระเซาแล้วบาด มันหายใจบ่ทัน มันก็สิตาย ความหมายมันลักษณะเป็นแนวนั้นนะ อาการต่างๆ ก็มารุมล้อมนะ บ่ได้นอนไปหลายมื้อ หลายมื้อเข้าไปบาดนี้ เกิดหาวิธีซ่อย กลางคืนมาจะได้หมู่เขาเจ้านอนหลับ อาตมาเปิดไฟจังปางอยู่ มันนอนบ่ได้นะ สิย่างไปไสก็ย่างบ่ได้ บ่มีแฮงย่างนะ ก็ตานะ มองอยู่ซั่นนะ จักสิเฮ็ดจั่งใด พลิกหน้าพลิกหลังก็แล้ว บ่แจ้งจักเทื่อจั่งซี้นะ นะ บ่แจ้งจักเทื่อ เอาหัวไปซุกอยู่ในกองหมอน ไปนอน อาตมาพักอยู่ในกุฏิสามมุก อยู่อันวัดถ้ำ มันเป็นหม่องเรือนคลัง เก็บของ เก็บพวกหมอนเอ่ย พวกผ้าห่มเอ่ยนะ กองมันแม่นเป็นประมาณหลายร้อยหน่วย หมอนนั่น หมอนที่เฮาพากันเอามางานศพมื้อนั้นน่ะ เห็นบ่ แนวนั้นน่ะ ประมาณ มีระยะจัก 400-500 400-500 หน่วย ก็เรียงไว้อยู่มุม อยู่แจหนึ่ง กลางคืนมานี่ เที่ยงคืน ตี 1 มา นอนบ่หลับ มันกระวนกระวายใจ เฮ็ดจั่งใดก็บ่หลับนะ มันทุกข์แฮงนะ ก็ย่างเข้าไป เอาไปซุกอยู่ในหมอนนี่แหละ เอาหัวไปซุกไว้จั่งซี้ ซุกเข้าไป พอได้มันสิอันนี้แหน่จักหน่อย ก็ออกมาก็ไปซุกหม่องใหม่ซี้นะ เอาหัวไปซุกไว้ เว้าก็เป็นตาอันนี้นะ เป็นตาสลดสังเวช เป็นตาเบื่อหน่ายกับไอ้ชีวิตที่เกิดขึ้นมา ที่มันทุกข์หลายนะ ใช้คำว่าจั่งซี้ซะนะ มันนอนบ่ได้ ไปซุกหน้าซุกหลังนะ พอได้ให้มันหาแนวหม่มไปนะ นั่นคือความทุกข์จากการที่เป็นได้ ยามันเผาเฮานะ เผาเฮา จั่งว่ามาเกิดจั่งว่า อาตมาเป็นพระนี่ ถือว่าโชคดี มันมีพื้นที่ พื้นที่ในการใช้ชีวิตอยู่นั่น มันกว้าง มันก็ยังสิพอทุเลาอยู่ มาคิดเบิ่งถึงโยม ก็โยมเป็นแบบคืออาตมานี่ มีแค่เฮือนอยู่หลังน้อยๆนั่น นอนบ่ได้แบบนี้ ทุรนทุรายแนวนี้ หลายคืนคืออาตมานี่ บ่แม่นสิไปผูกคอตายโดดน้ำซ่างบ่จักคือ มันกดดันเด้ พื้นที่แคบๆ แล้วก็ต้องอยู่กับครอบครัวนี่ เฮาบ่ได้นอนหลับจั่งซี้ อาตมามาคิดเทียบเคียงเบิ่งนะ โอ้ คันโยมเป็นแนวนี้ สิอยู่จั่งใด คือสิทุกข์ ทุกข์กันไปเพิ่มกันไปอีกกว่าอาตมาหลายเท่า เพราะว่ามันบ้านหลังแคบๆ นะ ไปอยู่บ้านอยู่ มีทั้งลูก มีทั้งผัว มีทั้งเมียจั่งซี้นะ กลางคืนมาเฮาสิไปเฮ็ด สิไปย่างจั่งใดบัดนะ อาตมายังพออาศัยว่ามันก็พื้นที่วัดเนาะ มันกว้าง มันเงียบ บ่มีผู้ใดกวนนะ บัดเฮามีแฮงจั่งซี้นะ เฮาก็ย่างอ้อมกุฏิ ย่างไปเล็กๆน้อยๆ มันก็ยังบ่มีผู้ใดกวน มันก็พอบรรเทาจิตใจให้มันนั่นสงบได้บ้าง จากการเห็นธรรมชาติ เห็นลมพัดเย็นๆ ก็มีแฮง ลมพัดนั่นสูนคิงเฮาจั่งซี้นะ ก็มีความรู้สึกเบาใจได้ขึ้นมาบ้างจั่งซี้นะ แต่ว่าคันหมายถึงว่ามาคิดถึงโยมนั่น ไปอยู่เฮือนอุดอู้อยู่แนว โอ้ย สิอยู่จั่งใดนะ อยู่จั่งใดนะ มาคิดถึงสภาพนะ แต่ว่าเฮาญาติโยมพากันเตรียมตัวไว้นะ ผู้ใดบ่เคยเป็น ลางเทื่อมันได้เป็นน่ะนะ ได้เป็นแล้วก็ไปรักษา เฮ็ดจั่งใด สิรับมือจั่งใดนะ หัดฝึกไว้นะ ฝึกไว้ ฝึกปฏิบัตินี่แหละ ฝึกปฏิบัตินะ หัดปล่อย หัดวาง หัดปฏิบัติไว้ สู้กับทุกข์หลายๆ สู้กับทุกข์หลายๆ ทุกข์ที่มันเกิดจากการปฏิบัตินี่แหละนะ เรียนรู้ทุกข์นะ คันมีความเข้าใจ อดทนได้ ถึงคราวเวลาเนี่ย ทุกข์มันมาแล่นตามเฮา จากโรคจากภัยคืออาตมาว่านี่ เฮาสิมีภูมิต้านทาน มันสิมีเองโดยอัตโนมัติ จากการที่เฮาได้เคยปฏิบัติทุกข์นะ จากการปฏิบัติทุกข์ สู้กับทุกข์ อดทน สารพัดอย่างนี่แหละ เวลาไปสู้บาดมันสิไปแปลงจากความทุกข์ที่สู้กับทุกข์ปฏิบัติธรรมนี่ ไปสู้กับทุกข์ชะตาชีวิต โรคภัยไข้เจ็บต่างๆ นี่ มันสิมีกำลังสู้ได้มากกว่าผู้ที่บ่เคยสู้ทุกข์ เคยตามใจนะ เคยตามใจ ทุกข์แน่ก็หลบหนีจั่งซี้นะ ทุกข์แน่ก็บ่ทนจั่งซี้นะ เห็นบ่ คนเจอทุกข์ทนแน่จักหน่อยนี่ก็บ่ไหวนะ แล่นหนีนะ แล่นหนีแล้วก็หลบหนีจั่งซี้นะ เขาเจ้าใช้ชีวิตมีความสำบาย บ่กล้าเบิ่งทุกข์จั่งซี้นะ พวกแนวนั้นเวลามาเจอแบบนี้ พวกหมู่นั้นแหละมันสิฆ่าตัวตาย มันบ่มีภูมิต้านทานนะ บ่เคยอดทนต่อความทุกข์นะ มาเจอแนวนี้ปั๊บบาดเนี่ย โอ้ย มันสิอยู่ได้นะ จั่งว่ามาอยู่วัดนี่ อยู่มื้อหนึ่งคืนหนึ่งนี่ ปฏิบัตินี่ หัดปล่อยวางทุกข์นะ หม่องใดที่มันยังทุกข์อยู่ ก็พยายามคอยศึกษาและคอยปล่อยมันไปนะ อยู่วัดมื้อหนึ่งคืนหนึ่ง เสียงทุกข์หลายเติบอยู่เด้นะ มันหวย มันหวย ฝนสิตกอีหลีบ่ เอ้ย ต้องเว้าค่อยๆ จั่งค่อยสิมีเสียงเว้าก็ไม่ออกนะ ไปเล่นเว้าแข่งฝนนี่บ่ไหวเลย ใส่ไมค์ ใส่ไมค์ลอยซ่อยนะ นี่ละหมายถึงว่าให้อยู่จำศีลปฏิบัติ มื้อหนึ่งคืนหนึ่งนะ อยู่แนวนี้ หัดอยู่ช่วงกลางวันนั่นแหละ ที่มันสิจะทุกข์ แม่ออกผู้ใดฝึกหัดปฏิบัติใหม่ บ่ทันคุ้นเคยนะ ช่วงกลางเว็นกลางวันนั่นแหละ เบิ่งมันมีความหงุดหงิดหม่องใดจั่งซั้นนะ นั่นล่ะเป็นหม่องปฏิบัติของเฮา เฮ็ดจั่งใดสิปรับใจเจ้าของให้มันอยู่แบบสำบายแล้วก็สงบร่มเย็นนะ วิธีการปฏิบัติ ให้มันอยู่มีความสบายแล้วก็พอใจ ใจเป็นบุญเป็นศีลเป็นธรรม ในขณะที่อยู่นะ นั่นเป็นว่าใจมันมีกำลังก็แนวนั้น ใจมีความยินดี พอใจในบุญในกุศลในการปฏิบัติ แต่ว่าคันผู้ใดอยู่แล้วบาดนี้นะ ใจมีความหนหวกหนหวยนะ คือนานฮอดเวลานั้นเวลานี้แท้จั่งซี้นะ จักสิอยู่จั่งใดฮ้อนจั่งซี้นะ ยุงกัด หนหวย ต่างๆ สารพัดอย่าง ก็แนวนั้นต้องฝึกนะ ปฏิบัติเจ้าของ นี่ล่ะวิธีการต่อสู้นะ ทีแรกก็อาศัยอดทนซะก่อน อดทนนะ อดทนอยู่ อดทนเฮ็ดไปนะ พยายามเฮ็ดนะ จนกว่ามันจะปรับอุณหภูมิร่างกายของเฮา จิตใจของเฮาให้มันลงสู่ความสำบาย สงบร่มเย็นขึ้นมานะ ก็ฮู้วิธีอยู่นะ วิธีการปฏิบัติ จั่งว่าช่วงนะ กลางวันต้องหาวิธีการอยู่ ให้มันเป็นบุญนั่นน่ะ ความหมายนะ ให้เป็นบุญ ให้เป็นบุญเป็นกุศลนะ หาวิธีการเฮ็ดนะ หาวิธีการเฮ็ด โดยการอาศัยการเดินจงกรมบ้าง นั่งภาวนาบ้าง ทำสะอาดบ้าง หาอุบาย ทีแรกต้องมีอุบายก่อน เพราะว่าเฮาบ่ทันรู้จักวิธีการ อาศัยอยู่แบบมีสติรู้ลมเข้าลมออก รู้กายอยู่ คันเฮารู้วิธีการอยู่ รู้สติอยู่ในร่างกายนี่ เป็นธรรมชาติอยู่แล้ว มันก็อยู่ง่าย ส่ำฤๅษี เห็นบ่ ส่ำเขาเจ้าไปฝึกบำเพ็ญ พวกเขาเจ้าเข้าฌานเข้าสมาธิได้ เขาเจ้าบ่ได้ไปอาศัยกิจวัตรต่างๆ ในการเป็นอยู่มากมาย อาศัยอันทางจงกรม อาศัยทางจงกรมแล้วก็หม่องนั่งสมาธิ ส่ำนั่นละ เป็นหม่องอยู่นะ นั่งเบิ่งลม เบิ่งฌานนะ เท่านั้นเขาเจ้าก็อยู่ได้เบิดมื้อ เบิดเดือน เบิดปี แต่ว่าเฮาบาดนี้มันไปเบิ่งลมบ่ได้นะ มันบ่ทันน้อมเข้าสู่ภายในกาย มาแต่เบิ่งลมเนี่ยแหละครับ ทางนอกมาจูงเอาไปสู่ภายนอก อารมณ์ภายนอกมาดึงเอาไป มันผลักดันออกไปสู่ภายนอกนะ มันบ่ทันเข้าไปทางใน บ่ทันน้อมเข้าสู่ในกาย ก็แนวนี้ต้องอาศัยการทำกิจวัตรต่างๆ ที่เป็นกุศล เป็นความดีต่างๆ นะ ในการซอยซะก่อน เบื้องต้นต้องเฮ็ดจั่งซี้เด้ นะ อาศัยกิจวัตรเป็นตัวซอย ส่ำกับพระเจ้าประสงค์น่ะ บวชเข้ามาใหม่น่ะนะ บวชเข้ามาใหม่เนี่ยต้องพาเฮ็ด ต้องมีอาจารย์พาทำกิจวัตรต่างๆ จั่งค่อยสิพออยู่ได้ เฮ็ดให้วันหนึ่งคืนหนึ่งนี่หม่มไปล่วงไป โดยที่บ่ได้ทุกข์มากลำบากจนเกินไป แล้วก็บ่ได้ฟุ้งซ่าน คิดออกไปภายนอกจนเกินไป ให้มันลืมภายนอก เรื่องราวภายนอก ให้มีความรู้อยู่เฉพาะภายในวัดจั่งซี้นะ มันก็จะค่อยชิน แล้วก็มั่นคง ค่อยเป็นบุญกันไปเรื่อยๆ คันพระบวชใหม่นี่ คันบ่มีอาจารย์ บ่มีครูบาอาจารย์พาปฏิบัติกิจวัตรนะ อยู่บ่ได้ อยู่บ่ได้ แม่นอยู่ได้ก็เฮ็ดไปเรื่อยๆ นะ บ่ฮู้จักศีลจักธรรมนะ ต้องมีครูบาอาจารย์สำคัญพาเฮ็ด ตั้งกติกา ข้อวัตรขึ้นมา เวลานั้นเวลานี้ ต้องทำกิจในส่วนนั้นนะ ก็บ่ถูกใจเขาเจ้าดอกนะ ให้เข้าใจโลดว่าปฏิบัติใหม่ เฮาโยมคือกัน บ่ได้ถืกใจเฮานะ ขัดเคือง เพราะว่าเฮาบ่ทันเข้าใจนะ บ่ทันเข้าใจนะ ส่ำกับพระนะ ยามตื่นนะ ตัวนี้เว้าเทียบเคียงมันก็เป็นอันเดียวกันกับโยมนะ มันสามารถเชื่อมเข้าไปแล้วก็เป็นอันเดียวกันกับโยมที่มาอยู่ปฏิบัติ จำศีลมื้อหนึ่งคืนหนึ่งนะ ยกตัวอย่างของพระมันเห็นชัด คือตั้งกติกาพาตื่นนั่งสมาธิทำวัตรเช้าทำวัตรแลง นี่เป็นกิจวัตรนะ ที่เฮ็ดให้ได้บุญได้กุศลนะ ในส่วนหนึ่งก็ได้บุญได้กุศลได้บำเพ็ญ สอง บาดก็คือได้การอยู่นี่ ด้วยความผาสุกนะ อยู่เป็นพระนี่มันก็สามารถจะผาสุกนะ บ่เคว้งคว้างเพิ่นนะ มีหลักอยู่นะ อาศัยความอดทน ความทุกข์ในการปฏิบัติกิจวัตรในส่วนนั้นน่ะ เป็นเครื่องอยู่ ทีแรกน่ะบ่ทันเข้าใจนะ อาตมาบวชเข้ามาก็เป็นแนวนั้นแหละนะ อาศัยว่าอัน เพิ่นบังคับ ใช้คำว่าบังคับ บังคับด้วยข้อวัตร ถึงเวลาเฮ็ดก็ต้องเฮ็ดนะ ทีแรกก็บ่อยากเฮ็ดดอก ทุกอย่างอดทนเฮ็ดไป เอาไปมาจั่งค่อยเข้าใจ อยู่ได้จั่งค่อยเข้าใจว่ากิจในส่วนนั้นสำคัญหลาย กิจวัตรต่างๆ นะ ในการพาตื่นเดิกลุกเช้า การบิณฑบาตต่างๆ นะ ตื่นเช้าแต่ตี 3 นั่งสมาธิ ตี 4 ฮอดตี 5 ก็ทำวัตร มันบ่อยากมาดอกนะ ตีระฆังเสียงดังเม็งๆ นะ ก็บ่อยากมา แต่ว่าด้วยความย้าน เกรงใจ ใช้คำว่าย้านเกรงใจ เกรงใจครูบาอาจารย์ เกรงใจหมู่คณะ ย้านอับอายขายหน้า นั่นน่ะ อาศัยความรู้สึกในส่วนนั้น เป็นเครื่องซ่อยเฮาทีแรกนะ เครื่องพยุงเฮา คันเฮาอยู่ผู้เดียวเนี่ย มันเฮ็ดบ่ได้นะ มันบ่มีความเกรงใจ ต่อสถานที่ ต่อครูบาอาจารย์ ต่อหมู่คณะ ลองไปเฮ็ดอยู่เฮือน บ่ติกันบ่เชื่อ สิได้จักมื้อนะ ถ้าศรัทธาบ่ทันเข้มแข็งนั่นนะ สิมาตื่นเดิกลุกเช้านะ มาตื่นแต่ตี 3 มานั่งสมาธินะ นั่งไป นั่งจนฮอดตี 4 ก็ทำท่าตีระฆัง ตีขวด ตีกระป๋องก็ได้ แป้งขึ้นมานะ ทำท่า ฮอดเวลาทำวัตรเด้อ ฮอดตี 4 มา ทำไปก็โยโสผู้เดียว ยามมื้อเช้าฮอดตี 5 นะ จั่งค่อยลองหันตถานินะ มายังภันเต อาปุจฉามะ เว้ากับเจ้าของอยู่เฮือน ไปเฮ็ดเบิ่ง สิได้อยู่บ่ แต่ว่าเลย แต่ลุกแต่ตี 3 พุ้นนั่น ลักทำท่าตั้งนั่น ตั้งโทรศัพท์ไว้เนี่ย ลุกมาปิดซ้ำนะ โยมต้อยนี่ เห็นบ่ โอ้ย เรื่องพวกนี้นะ เป็นธรรมดา ทุกคนน่ะเป็นแนวนี้เบิดนะ บ่ว่าพระบ่ว่าโยมนะ มันบ่มีหมู่พาเฮ็ดนะ บ่มีความเกรงใจหมู่ บ่มีความเกรงใจสถานที่นะ บ่มีความย้านนะ ย้านครูบาอาจารย์นะ มันก็เฮ็ดบ่ได้ แต่ว่าทีแรกต้องอาศัยความเกรงใจ ความอิหยังต่างๆ นะ ในส่วนนี้เป็นเครื่องพยุงเฮานะ เฮาไปเฮ็ดได้ ทีแรกต้องอาศัยสิ่งต่างๆ เหล่านี้เป็นเครื่องหนุนซะก่อน หนุนซะก่อน เป็นกำลังเสริมเฮา แต่ว่าในขณะที่เฮ็ดนะ เกิดความรู้สึกในส่วนนั้นนะ มันสิมีความบ่พอใจสารพัดอย่างนะ บ่อยากเฮ็ดนะ หนหัวหนหวย แต่ว่ามันก็บ่กล้าออกนอกกรอบมันนะ แต่ว่ามันสิมีความรู้สึกบ่พอใจ ขี้คร้าน หนหัวหนหวย เจ้ามาเฮ็ดอิหยังเว้ย จั่งซี้นะ คือแนวนี้นะ อาตมาก็เป็นแนวคือกันนะ ทุกคนก็เป็นแนวนั้นนะ โยมก็เป็นคือกันนะ เป็น แต่ว่ามันก็บ่ออกนอกกรอบนะ มันมีกรอบอยู่นะ หนหัวหนหวยเลยก็เว้าผู้เดียวจั่งซี้นะ ทำท่าเว้าผู้เดียว หนหัวหนหวย เวลาไปร่วมกันนี่ก็สงบดอกนะ อยากอายก็บ่เว้าตอนนั้น แต่ว่าไปอยู่ผู้เดียวก็จ่มจั่งซี้นะ เป็นธรรมดาเฮานะ ธรรมดา แต่ว่ามันก็ฝืนเฮ็ดไปเรื่อยๆ นะ เอาไปมาเนี่ยก็จะค่อยๆ ดีขึ้น ใจเฮามันสิมีกำลังขึ้นมานะ เฮาต้องเฮ็ดซะก่อน เฮ็ดแล้วก็ผ่านทางไป แล้วก็มีกำลังขึ้นมา แล้วก็มองกลับหลัง จั่งค่อยสิรู้จัก คันคนบ่เคยย่างผ่านไปแล้วก็บ่ทันได้ อันนี้สิบ่เข้าใจ สิมาเอาแต่ความรู้เว้าซื่อๆนี่ อ่านตำรามาสิเว้าซื่อๆนี่ พวกนี้บ่เข้าใจนะ ต้องปฏิบัติแล้วก็ผ่านทุกข์ไป แล้วก็ผ่านไปได้นะ เฮ็ดให้ใจมันมั่นคง แล้วก็แนมมา จั่งค่อยสิเห็นประโยชน์ เห็นหม่องเอานะ แต่ว่าเฮาญาติโยมนะ มาอยู่วัดนี่นะ ก็ต้องอาศัยนะ พยายามเฮ็ดนะ ฝืนนะ ทุกอย่าง ฝืนเบิดทุกอย่างนะ แต่ว่าคันบ่ผิดศีลผิดธรรม ให้เฮ็ดโลดนะ ดีนะ ดี ต่อไปเวลาเฮาเฮ็ดผ่าน เฮามีกำลังใจนะ เข้าใจในธรรมะนะ บัดแนมกลับมาคืออาตมาว่า เห็นประโยชน์นะ สิขอบบุญขอบคุณ โอ้ ยกมือท่วมหัวพุ้นนะ สิเข้าใจนะ เข้าใจนะ เว้ากลับไปสู่หม่องมัน ให้หม่องไปนั่งมันภาวนาตื่นตี 3 ก่อนนะ ตัวนี้ คันมานั่งนำหมู่จั่งซี้นะ คือมาวัดโยมต้อย โยมต้อยแม่น้อย สุคนนั่นล่ะนี่ มานั่งภาวนาตี 3 ฮอดตี 4 นี่ คือจั่งหลังบ่กล่อมปานใด กล่อมอยู่บ่ กล่อมแฮงอยู่บ่ กล่อมลงจั่งซี้อยู่บ่ เออ บ่ ให้หมายถึงว่าเฮาอยู่วัด เฮาก็นั่งเที่ยงตรงอยู่ แม่นมันสิลงจั่งซี้ ก็เหยียดขึ้นจั่งซี้นะ แต่ว่าลองไปนั่งอยู่เฮือน มันอยู่ในห้องพระเฮาน่ะ แต่ว่ามันลงแต่ทีแรกพุ้น อยู่จั่งซี้แหละนะ มันบ่มีกำลังฮอดสิทรงโตพุ้นเด้นะ บ่มีกำลังสิเหยียดโตเด้ มันคุมเฮาปานนั้นเด้ หมายถึงว่าให้เว้าเรื่องอันกิเลสตัณหาในใจเฮา มันมีความอ่อนแอ กำลังมันบ่ถึง ความอ่อนแอท้อถอยมันคุมเฮานะ นะ อาตมานั่งนะ เวลาอาตมาลุกผู้เดียวลางเทื่อมันก็เป็นอารมณ์ในส่วนนี้กวนคือกัน ต้องพลิกแพลงหา บางขณะ บางมื้อ มันสิเป็นแนวนี้นะ ขนาดอาตมาก็ฝึกว่าซั่นเด้นะ ก็ยังเป็นนะ โยมบ่ต้องไปเว้า อาตมาเห็นภาพเลยนะ นะ ลงนั่งอยู่บ่เที่ยงแนว คือนั่งอยู่วัดคือจั่งซี้ ถ้าแต่สิหลับ แต่ว่าใจอยากเฮ็ดอยู่ ใจอยากเฮ็ดอยู่ แต่ว่ากำลังใจมันบ่มีนะ นะ แต่ทรงจะนั่งให้มันทรงตัวเที่ยงนี่ บ่มีกำลังนะ นะ เบิดแฮงนะ กำลังใจมันเฮ็ดให้ร่างกายมันอ่อนลงนะ นั่นคือหลวงพ่อบรรจงเพิ่นว่านั่งดมหำ เพิ่นว่านะ นะ ในส่วนน่ะมันก้มลงนะ แต่ว่าอยากเฮ็ดอยู่นะ ตัวนี้หมายถึงว่ายังมีความคิดอยากเฮ็ดอยู่นะ คันผู้อันหนึ่งคือบ่ตื่นซ้ำนะ คือบ่ตื่นนะ บ่มีกำลังฮอดสิตื่นนะ แต่ว่าคันผู้ที่มีกำลังอยากเฮ็ดอยู่ แต่ว่ามันก็ยังนั่งบ่ทันเที่ยง มันนั่งหลับนะ นั่นคือกำลังใจบ่มี คันอยู่เฮือนเป็นแนวนั้น บาดฮอดเวลามานั่งโยโสบาด โอ๊ย เอาแต่อรหังก็พอแล้วเว้ย นะ อรหังแล้วก็สวากขาโต แล้วก็สุปฏิปันโน แล้วก็นะโมสามจบ กราบมาสามเทื่อ โอ๊ย จบไปแล้ว เท่านั้นนะ คันอยู่เฮือนน่ะ มันก็ได้ส่ำนั่นนะ นะ ได้ส่ำนั่นก็ตัดตอนไปแล้ว แต่ว่าการมาอยู่วัดนี่นะ มันมีกำลังหลายนะ จั่งว่าเป็นหม่องฝึกตนนะ จั่งว่าผู้ใดไปคิดว่า โอ้ย บ่ต้องไปวัด เฮาปฏิบัติอยู่เฮือนก็ได้นะ ตัวนั้นเป็นความเห็นของอันบ่ทันรู้จักเจ้าของนะ นะ คันปฏิบัติได้ ปฏิบัติได้มั่นคงแล้ว แม่นอยู่ แต่ว่าคันในขั้นที่ว่า ขั้นฝึกตน ฝึกตนนะ ฝึกตนให้มีศรัทธา ให้มีกำลัง ในส่วนนี้ต้องมาอาศัยอยู่สถานที่ที่เพิ่นพาปฏิบัตินะ ก็คือใช้คำว่าวัดซะ หม่องเพิ่นพาปฏิบัติ มีพระแล้วก็มีหมู่นะ พาเฮ็ด เฮาจั่งค่อยจะเจริญนะ ค่อยจะเจริญนะ คันอยู่เฮือนนะ คันคิดว่าสิปฏิบัติได้นะ บ่ได้ฆ่าสัตว์ตัดชีวิตนะ กระทำความดีอยู่นะ ในส่วนนี้ก็ได้นะ ก็บ่ได้ยึดมั่นถือมั่นคือว่าจั่งซั้นนะ นะ มันตั๋วเจ้าของนะ ความคิดเจ้าของมันตั๋วนะ ความเห็นตั๋วเจ้าของ ถึงคราวเวลาสิใช้ คิดว่าเจ้าของนั้นมี ถึงคราวเวลาสิใช้ ของดีที่เจ้าของจะมีได้เทื่อนึง บาดนี้จกถุงเข้าไป หาเงิน คิดว่าเจ้าของมีเงินในถุงนะ เป็นพัน เป็นหมื่นนะ คิดว่า จกเข้าไปในกระเป๋าบาด เอ้า ซอกหาว่าซั่น เทก็บ่เห็นนะ ถึงคราวเวลาจะใช้ได้เทื่อนั้นนะ คับขันมาเนี่ย สิใช้ได้เทื่อ เงินบ่มีนะ อันนี้คือกันนะ ความเห็นตัวนี้มันสิตั๋วคนหลายแล้วนะ คิดว่าเจ้าของอยู่เฮือนก็ปฏิบัติได้ เฮาบ่ได้ บ่ได้เฮ็ดผิดอันใดนะ ก็เป็นศีลเป็นธรรมนะ ก็ปล่อยวางได้ คือว่าคืออาตมาเคยเว้านะ บ่แม่นอันใดคือว่าพวกเฮาจั่งซี้นะ คิดเอาซื่อๆ อันนั้นได้ มันเป็นเรื่องของอันกิเลสตัณหาเจ้าของ มันตัวเจ้าของ ถึงคราวเวลาสิใช้นะ คราวสิใช้ก็หมายถึงว่าถึงคราวเวลาต้องการกำลังใจ สมมุติว่าเป็นโรคเป็นภัยมาสิตายมา คืออาตมาเว้านะ สิฮู้จักว่าเจ้าของบ่มีหยังเลยนะ ส่ำกับผู้ที่เขาบ่ได้ปฏิบัติอิหยังเลยนะ แต่กี้คิดว่าเฮาปล่อยวาง เฮามีบุญนะ ถึงคราวที่สิใช้มาแต่เทื่อ บ่มีหยัง จกถุงบ่มีหยังนะ เพราะว่าเฮาบ่มาเช็ค บ่มาเช็คกำลังอยู่ที่วัดนะ บ่มาลองปฏิบัติเบิ่งอยู่ที่วัด คันมาวัดนี่ปฏิบัติได้ตามกฎเกณฑ์ ตามที่เพิ่นพาตื่นเดิกลุกเช้า เฮ็ดไปได้โดยบ่ได้ฝืน ใจมีความยินดีพอใจ เออ นี่ คันแนวนี้ผ่านนะ ใจเป็นบุญเป็นกุศล แล้วก็มีกำลังบุญนะ ต้องมาเช็คอยู่ที่วัด เช็คเบิ่งมีกำลังจริงบ่ ซี้นะ คันเฮ็ดได้นะ เฮาก็มีบุญนะ มีกำลังใจ เชื่อในบุญในกุศลนะ ถึงคราวเวลาทุกข์ลำบากมา ทุกข์บ่สารพัดอย่างอะนะ มันไปบีบคั้นจิตใจแล้ว ว่าจั่งค่อยสิมี คิดเพิ่งบุญบาด เพิ่งแนวอื่นบ่ได้แล้วเด้ เพิ่งเงินก็บ่มี เพราะอันเพิ่งเงินก็มีอยู่ มันยังซ่อยบ่ได้นะ เพิ่งเงินมันก็มีอยู่ ไปหาหมอเขาเจ้าก็ส่ำฉีดยาให้จั่งซี้นะ เขาเจ้าก็บ่ได้มีอิหยังหลายกว่าหั้นจั่งซี้นะ บางอย่างมันก็รักษาบ่ได้นะ เขาเจ้าก็ เงินเฮาก็บ่มีค่าบาดนะ สิเอาไปจ้าง 100 ล้าน 1,000 ล้านนี่ ผ่าตัดให้แหน่ เนี่ยมันผ่าบ่ได้ มันผิดกัน ผิดวิชาเขาเจ้า มันรักษาบ่ได้จั่งซี้นะ เขาเจ้าก็บ่ผ่าคือเก่านะ เงินนั่นก็บ่มีค่า สุดท้ายแล้วบาด หาแนวเพิ่งหั้นเพิ่งนี่บ่ได้ ผัวเมียก็เพิ่งบ่ได้นะ เจ้าเอา ไอ้ ส่ำกับแม่แอมเนาะ แม่แอมเป็นก้อนอยู่อันคอ เอาให้ไปอยู่นี่ บ่มี เจ้าเป็นอันสามีข้อย จะเอาของข้อยไปแหน่ว่าซั่น ลาวสิเอาอยู่บ่ ลาวบ่เอาเด้ บ่เอาเด้ ถึงคราวเวลานี่มาน่ะ ของไผของมันน่ะนะ ทุกข์ไผทุกข์มันนะ ต้องมีกำลังใจนะ ในการซ่อยอุ้มชูสถานการณ์นั่นนะ แล้วก็เบิ่งไป ผ่านไป สิผ่านไปได้ก็ซ่าง ก็ขอให้เบิ่งไปนะ สิเซาบ่เซาก็เบิ่งไปนะ จนกว่าที่จะบ่มีสติเบิ่งคือตายนะ เบิ่งไปแล้วก็จนกว่าสุดท้าย แต่ว่าในขณะที่เบิ่งนั่นก็คือมีบุญเป็นเครื่องอุ้มชู เครื่องซ่อย เฮ็ดให้ใจเฮาบ่เสียนะ ใจมีกำลัง ใจมีกำลังแบบใด ใจมีกำลังก็หมายถึงว่า ใจมันสามารถปล่อยวางได้ คันรักษาเซาก็เอา คันรักษาบ่เซานะ ก็เอาคือเก่าจั่งซี้นะ เอาแบบใด เอาแบบว่าเฮาบ่ได้ห่วงอิหยังจั่งซี้นะ เฮาบ่ได้ไปคิดห่วงอันทรัพย์สมบัติ ห่วงรถ ห่วงดิน ห่วงเฮือน ห่วงผัว ห่วงเมีย ห่วงลูก ว่าเฮ็ดบ่ทันแล้วนะ ว่าติดหนี้อยู่จั่งซี้นะ คันมีความคิดห่วงบ่ปล่อยบ่วาง มันสิหนักใจ ซ้ำคูณเข้ามาอีกนะ ทุกข์เพราะโรคก็บ่แฮงนะ บาดไปทุกข์เพราะความห่วง มันสิบ่มีหม่องปล่อยหม่องวาง มันสิอัดอั้นสารพัดอย่างนะ ความทุกข์ถาโถมเข้ามา แต่ว่าคันเฮาทำใจปล่อยได้ บ่ได้ห่วงเกี่ยวกับเรื่องต่างๆ เหล่านี้นะ มันสิเบานะ สิเบานะ มันสิอยู่เบิ่งไปธรรมดานะ มันสิบ่ได้มีความเป็นห่วง มันสิเหลือแต่โรคภัยไข้เจ็บก็เบิ่งไป รักษาเซาก็เซา บ่เซาก็เอาคือเก่า ในส่วนนี้นะ มันสิเป็นใจที่เป็นบุญบาด คันแนวนี้ คันเฮ็ดใจแนวนี้ได้ เพราะว่าหยัง เพราะว่ามันปล่อยวางสิ่งที่มีอยู่นะ มีเงินก็ปล่อยได้นะ ละไปแล้วก็มีรถก็ปล่อยได้นะ บ่ได้ห่วงอีหลีเด้นะ คิดบ่ได้หัวซ่านะ บ่ได้คิดว่าสิมายึดไว้จั่งซี้นะ บาดนี้ในเมื่อเฮ็ดแนวนี้ได้ บาดมันก็คิดถึงบุญบาด ว่าเจ้าของสร้างบุญไว้หลายแล้วนะ ถึงคราวเวลานี่คันปล่อยได้ ต้องมีบุญเป็นเครื่องยึดเด้ ในขั้นของเฮาธรรมดานี่ บ่แม่นขั้นพระอริยเจ้านะ ต้องมีแนวยึดนะ คันปล่อย คืออาตมาว่าปล่อยทรัพย์สมบัติได้ ต้องมายึดบุญบาดนะ ยึดบุญนะ อุ่นใจในบุญบาด จั่งค่อยสิปล่อยได้จริง ปล่อยบ่ยึดในส่วนนั้น มายึดอยู่บุญบาดนะ ใจมันก็มีความว่าสิเพิ่งบุญบาดนี้นะ รักษาบ่เซานี่ก็บ่เป็นหยัง เฮาเฮ็ดไว้ดีแล้ว เฮ็ดบุญมาหลายแล้ว ไปเกิดเอาใหม่จั่งซี้นะ มันมีหม่องพึ่งทางใจนะ ใช้คำว่าที่พักพิงทางใจ คือบุญนั่นแหละ เป็นที่พึ่งนะ มันก็สามารถจะปล่อยได้ แต่ว่าบาดคันคนบ่มีบุญบาด บ่ได้สร้างบุญไว้เป็นทุนไว้ สิไปปล่อยบ่ได้เด้นะ มันบ่มีหม่องจับนะ บ่มีหม่องสิเอานะ สิไปปล่อยก็ปล่อยบ่ได้นะ มันบ่มีที่พัก ที่พึ่ง ที่พิงจั่งซี้นะ จั่งว่าในขณะที่ยังมีโอกาส หรือว่ามีกำลังนี่ ก็พยายามเฮ็ดไว้หลายๆ ตุนไว้ ตุนไว้ ถึงคราวเวลาอันนี้มาสิมีที่พึ่ง ที่พิง คันคนบ่เฮ็ดไว้นั่น ถึงคราวเวลาอันนี้มา มันบ่มีที่พึ่ง ที่พิงอีหลีเด้ สิไปปล่อยวางอย่างเดียว ปล่อยบ่ได้อีหลีเด้นะ ปล่อยบ่ได้นะ คิดว่าสิปล่อย จั่งสิปล่อย บ่มีแนวยึดนะ ปล่อยไปน่ะ คิดหาบุญก็บ่มีนะ มันก็กลับไปสู่ของเก่าคือเก่า ไปยึดตัวเก่านะ ยึดหลบหน้าหลบหลังอยู่หั่นนะ นะ ก็เป็นแนวนี้ สภาวะของจิตของเฮานะ สิเป็นแนว จะว่ามาฝึกหัดนะ ช่วงเข้าพรรษานะ หัดอยู่วัด อยู่วัดปฏิบัติศีลอุโบสถ มื้อหนึ่งคืนหนึ่งนะ อยู่หัดปล่อยนะ เขาเอิ้นว่าหัดปล่อยนะ ต้องเช็คเจ้าของนำเด้ เช็คเจ้าของ เช็คสภาวะจิตใจของเฮานี่ เอิ้นว่าประเมินผลเจ้าของนำ แต่ละศีล แต่ละศีลนี่ ใจเฮานี่ มีความรู้สึกจั่งใด ที่มาอยู่วัดนั่นนะ ใจสบายเป็นบุญแล้วบ่นะ ใจมีความรู้สึกว่ามีความสงบร่มเย็นนะ เห็นคุณค่าจากการปฏิบัติตนแล้วบ่ จั่งซี้นะ นะ ต้องเห็นคุณค่านำเด้ บางครั้งเนี่ยเปลี่ยนหม่องอยู่ซื่อๆ เปลี่ยนจากเฮือนมาอยู่วัดนะ อาศัยนะ อาศัยเล่น อาศัยนอน อาศัยเล่นโทรศัพท์ในส่วนนั้น ตัวนั้นก็บ่ทันแม่นเลยนะ นะ มันเป็นลักษณะที่ว่า ใช้อิริยาบถในส่วนอื่นน่ะมากลบเกลื่อนซื่อๆ นะ ต้องพยายามเฮ็ดกิจวัตรในส่วนที่มันเป็นบุญ จั่งค่อยสิมีที่พึ่งที่แท้จริงนะ คือการอาศัยกิริยา กิริยาอาการ ที่พระพุทธเจ้าเพิ่นว่าเป็นบุญ กิริยาที่เป็นความเพียรนะ คือการเดินจงกรมนะ การย่างจงกรม บ่สงบก็ย่าง ย่างไปแล้วมาคิดย้อนหลัง คิดถึงว่าเจ้าของเคยทำกิริยาอาการนะ ย่างพุทโธ พุทโธเนี่ย มันสิดีใจว่าเจ้าของได้เฮ็ด มันเป็นบุญนะ แล้วก็การนั่งสมาธินะ แม่นบ่สงบก็ซ่าง แต่ว่าก็พยายามอดทนแล้วก็นั่งไปนะ นะ คิดย้อนหลังไปว่าเจ้าของอดทนนั่งนะ คือเฮ็ดได้วะจั่งซี้นะ มันสิเป็นบุญนะ ตัวนี้เป็นกิริยาอาการที่เฮ็ดไปแล้วนั่น คิดกลับคืนไปน่ะสิดีใจ สิได้บุญนำก้นนะ ตอนเฮ็ดนั่นสิทุกข์แน่ แต่ว่าเฮ็ดไปแล้ว คิดย้อนหลังกลับไปแล้ว มาคิดถึงภาพเจ้าของเฮ็ดแล้ว สิดีใจเป็นบุญ มันสิน้อมไปสู่พระพุทธพระธรรมพระสงฆ์นะ เพราะว่ามันมีในหลักธรรมะคำสอน พระพุทธเจ้าเพิ่นก็ตรัสไว้นะ ว่ากิริยาอาการจั่งซี้ให้เฮ็ดนะ เป็นการปรารภความเพียร ปฏิบัติเข้าไปสู่ศีล สมาธิ ปัญญานะ สวรรค์แล้วก็พรหมนิพพานนะ ในส่วนนะ เฮ็ด หรือแม้แต่การทำความดีต่างๆ หากิจวัตรในการเฮ็ดนะ ที่มันเอื้อหนุนต่อการปฏิบัติบ่ขัดกันนะ คือการกวาดตาดบ้าง กวาดใบตองนะ ก็คิดว่า โอ้ กวาดให้มันทำสะอาดก่อนนะ จั่งซี้นะ ตัวนี้ก็เป็นการคิดกลับไปถึงว่าเจ้าของได้เฮ็ดในส่วนนี้ ก็เป็นบุญคือกันนะ เกื้อหนุนก็ไปสู่ทาน ทานศีลภาวนาคือกันนะ การเฮ็ดต่างๆ ในส่วนนี้นะ ก็จั่งมักยก ก็จั่งพอมีให้เห็นบ่ แล้วก็กวาดตาดทุกศีล ทุกศีลนะ กวาดใบตอง ไปกวาดอยู่นำมันที่พักที่เซาของพระเณรนะ กวาดเป็นทางไว้ แล้วก็เฮ็ดไปนะ ตัวนี้มันก็เป็นตัวสื่อกิริยาอาการที่เฮาคิดกลับไปแล้ว มีแต่ดีอย่างเดียวนะ บ่สามารถจะ คิดว่า โอ้ มันพาไปสู่นรกเด้ เฮ็ดแนวนี้ บ่แม่นนะ คิดจั่งใดก็บ่เป็นไป ว่าสิไปตกนรกนะ เป็นกรรมที่บ่ดี บ่แม่น คิดไปแล้วก็มีแต่เป็นไปตามธรรมพระพุทธเจ้าที่เพิ่นว่านะ ว่าการให้ทานเสียสละแรงกายนะ แรงกายแรงใจนะ เฮ็ดปัดทำสาน ที่พักที่เซา เป็นบุญนะ เป็นบุญ คิดย้อนหลังไปยามใดนี่ อีก 10 ปี 20 ปี คิดกลับมาว่าเจ้าของเคยกวาด เคยเฮ็ดในส่วนนี้ ก็เป็นบุญอยู่คือเก่า นี่ในส่วนนี้เป็นการทำกิจวัตร ใช้เวลาในขณะที่มาปฏิบัติ ถือศีลอุโบสถนะ เฮ็ดปฏิบัติในส่วนนี้มันจะส่งเสริมนะ ส่งเสริมบุญที่เฮาอยู่วัดนี่ละนะ รวบรวมหลายๆ อย่าง เฮ็ดเล็กเฮ็ดน้อยก็เฮ็ดไป ถึงเวลามานั่งภาวนาก็มาตามเวลานะ ตามเวลาที่หมู่คณะหรือว่าญาติโยมหลายๆ คนพาเฮ็ดนะ นี่วิธีการปฏิบัตินะ คันเฮารู้จักวิธีการปฏิบัตินี่ สิร่มเย็นมีความสุขจากการปฏิบัติ มันต่อไปมันสิค่อยนะ ค่อยวางเรื่องทางโลก เรื่องความทุกข์หนักใจต่างๆ ภาระหน้าที่การงานต่างๆ ความยึดมั่นถือมั่นต่างๆ นะ ที่เคยมีเคยยึดนะ จะเกิดความทุกข์สารพัดอย่าง มันสิปล่อยวางได้นะ ปล่อยวางแต่บ่แม่นปล่อยถิ่มเด้ ปล่อยวางหมายถึงว่านะ ถึงเวลาเซาเฮ็ดงาน เฮาก็นอนหลับกินข้าวแซ่บ บ่ได้ไปคิดนำมันนะ จนเกินไป ถึงเวลาเฮ็ดก็เฮ็ดเต็มที่จั่งซี้นะ บ่แม่นว่าปล่อยถิ่มนะ ปล่อยวางนะ ปล่อยวางคือบ่ไปทุกข์นำมัน บ่ไปจมนำมันนะ เห็นบ่ ต้องรู้จักวิธีการปฏิบัตินะ มาหัดปล่อยวางอยู่ที่วัด แล้วก็เห็นใจเจ้าของนะ อยู่ที่วัดมาที่ปฏิบัติเนี่ย ส่ำเป็นมาส่องกระจกนะ ส่องกระจกอยู่ที่วัด ค่อยเห็นเจ้าของ คันอาศัยอยู่เฮือนอยู่ซานน่ะ สิไปเบิ่งเจ้าของเบิ่งบ่ออกดอกนะ บ่เห็น เบิ่งเบิดชาติ หลายชาติก็บ่เห็นนะ เพราะว่ามันพัวพันอยู่ในส่วนนั้นนะ เบิ่งเจ้าของบ่ได้ เบิ่งบ่ออกนะ จั่งว่าต้องตรวจสอบเจ้าของ ต้องตรวจสอบเจ้าของนี่แหละนะ ตรวจสอบเบิ่งใจเจ้าของนะ เฮ็ดอยู่ที่วัดนี่ มีความสุขบ่ สงบบ่นะ มีความสุขร่มเย็นบ่ เบิ่งบุญได้บ่ จั่งซี้นะ เบิ่งใจเจ้าของนะ คันมันมีความสงบ พอใจเห็นอานิสงส์จากการกระทำของเจ้าของแล้วนั่นนะ ว่าเฮ็ดในส่วนนี้เป็นบุญเป็นกุศลนะ มันก็ถูกต้องถูกทาง แต่ว่าก็คิดเบิ่งแล้วเนี่ยยังมีความทุกข์อยู่ เป็นห่วงเรื่องราวต่างๆ เนี่ยยังปล่อยวางบ่ทันได้นะ ว่าแต่อยู่ผู้เดียวบ่ได้คุยกัน แต่เซาออกจากหมู่บ่ได้คุยกันแล้ว คิดฮอดเรื่องนั้นนะ บ่ทันแล้ว บ่ทันเสร็จอยู่นะ ต่างๆ สารพัดอย่างนะ เฮาก็ต้องปฏิบัติหม่องนั้นละนะ หัดสอนเจ้าของอะนะ หัดสอนเจ้าของ หัดปล่อยหัดวางนะ โดยอาศัยการพิจารณา เอาธรรมะพุทธเจ้านี่ละ เอาไปซอยสอนเจ้าของนะ สอนเจ้าของนะ ถึงคราวเวลาจำเป็นหรือว่าถึงคราวเวลาจำต้องละจากโลกนี้ไปนะ สิ่งที่เคยเป็นห่วงในส่วนนั้นนะ เฮาก็ต้องเปลี่ยนไป บ่ยังอีหยังจั่งซี้นะ สมมุติให้ฟัง เอาความตายก็ได้นะ เป็นเครื่องพิจารณาซอยสอนเจ้าของนะ มันก็จะค่อยปล่อยนะ บ่แม่นว่าไปคิดทีเดียวเด้ คิดเรื่อยๆ ในขณะที่มันเกิดความเป็นห่วง ความกังวล เรื่องราวต่างๆ ที่เฮามาอยู่วัดเนี่ย เกิดไปฮอดเรื่องอยู่เฮือน หน้าที่การงาน สารพัดอย่าง สามี สารพัดอย่างนะ ภรรยา เกิดกลับไปอยู่บ้านจั่งซี้นะ นั่นล่ะเป็นเรื่องที่มันจะข้องเกี่ยวเฮาอยู่นะ เฮามาอยู่วัด เฮาก็พยายามหัดปล่อย หัดพยายาม คันใจมาอยู่วัดแล้วบ่ห่วงเรื่องราวอยู่บ้านนะ บ่ห่วงเรื่องราวอยู่บ้าน มีความพอใจอยู่ที่วัด คันแนวนี้มันมายึดอยู่ที่บุญกุศล คันแนวนี้มันสามารถที่จะเป็นที่พึ่งได้นะ เป็นที่พึ่งได้นะ ถึงคราวเวลาอีหลีมาบาดมันก็สิเป็นแนวนี้ละ มันชินกับการปล่อยวางได้ เขาเอิ้นว่าเฮ็ดบุญในส่วนนี้เรื่อยๆ มันสิเป็นอาจิณกรรม อาจิณกรรม กรรมที่เฮ็ดจนชินเป็นประจำ คันคนเฮาบ่เคยสร้างกรรมหนักนี่ อาจิณกรรม คือกรรมที่เฮาเฮ็ดเป็นประจำจนชิน กรรมตัวนี้จะนำพาไปเกิดนะ ให้เข้าใจเกี่ยวกับเรื่องกรรมนะ ครุกรรมนะ กรรมหนักนี่ก็คือการในฝ่ายชั่ว ก็คือฆ่าพ่อฆ่าแม่จั่งซี้นะ ตัวนี้กรรมหนัก แม้นสิสร้างบุญหลายปานใดก็ซ่าง ถึงคราวเวลา คันขาดใจตายจากโลกนี้ไปปั๊บ มันสิดึงลงไปสู่นรกนะ โดยที่บ่ต้องสงสัย เขาเอิ้นว่าเป็นกรรมหนัก ตัวนี้สิเป็นตัวให้ผลทีแรกนะ บ่ต้องสงสัยเลย พระพุทธเจ้าว่านะ กรรมฆ่าพ่อฆ่าแม่ ฆ่าพระอรหันต์ ทำลายพระพุทธเจ้า แล้วก็ทำสงฆ์ให้แตกแยกกันนะ กรรมห้าอย่างในส่วนนี้ คันเฮ็ดไปแล้วชาตินี้ ชาติต่อไปนี่ คันตายขาดจากปัจจุบันนี้ไปแล้ว ตกนรกอย่างเดียว สร้างบุญหลายปานใดก็ซ่างนะ เอาไว้ลำดับต่อไปนะ ยอมรับผิดก็ซ่าง แล้วก็มาสร้างบุญชดเชย ก็บ่ได้นะ ดีก็ส่วนดี แต่ว่าในอัตภาพหรือว่าภพภูมิหน้าต่อไปจะไปเกิดนี่ ต้องไปชดใช้ตกนรกซะก่อนนะ ยกตัวอย่างก็คือพระเจ้าอชาตศัตรู เห็นบ่นะ เพิ่นฆ่าพ่อเทื่อเดียวเท่านั้น ฆ่าพ่อเจ้าของตาย มาสำนึกผิดในภายหลัง สร้างบุญบักหลายหนึ่งบาด อุปัฏฐากพระพุทธเจ้า อุปัฏฐากพระเจ้าพระสงฆ์ แล้วก็เป็นผู้ที่อุปถัมภ์พุทธศาสนา สังคายนาครั้งที่หนึ่ง เห็นบ่ อยู่ที่ถ้ำสัตบรรณคูหานั่น เฮ็ดบุญบักใหญ่หนึ่ง อยู่ในช่วงยุคนั้น บ่มีผู้ใดที่เฮ็ดบุญได้ส่ำพระเจ้าอชาตศัตรูนะ เป็นผู้ที่เป็นศาสนูปถัมภกเขาเอิ้นนะ ผู้ที่อุปถัมภ์พุทธศาสนานี่ แล้วเป็นกษัตริย์นะ แล้วก็เฮ็ดยิ่งใหญ่ เฮ็ดได้หลาย เฮ็ดได้มากกว่าคนอื่นนะ คันว่าเรื่องอุปถัมภ์พุทธศาสนานี่ ยุคนั้นบ่มีผู้ใดสู้พระเจ้าอชาตศัตรูนะ เฮ็ดจนถึงเวลาสิ้นชีพ เฮ็ดปานนั้น ก็ยังบ่พาไปเกิดสวรรค์ ถึงคราวเวลาจะตายปั๊บ กรรมตัวนั้นเข้ามาเป็นนิมิตทันทีเลย เข้ามาจ่ออยู่ต่อหน้า คนบ่ได้บรรลุธรรม นิมิตมาเกิดในขณะที่จะขาดใจตายนั้น มันก็ย้านเป็นธรรมดา ร้อยทั้งร้อยย้าน แล้วก็ยึดเอากรรมนั้นนะ เป็นอารมณ์นะ นี่ละเหตุผลที่มันเป็น จะได้ไปเกิดสู่ภพภูมิที่เป็นทุคติ คือนรกหั้นนะ นิมิตบ่ดีที่เคยฆ่าพ่อนั่น มันมาส่งมาให้เห็น ตอนจะขาดใจตายนั่น มันก็ยึด ยึดปั๊บมันก็ไปเกิดสู่อบายภูมินะ ความดีต่างๆ เนี่ยมันยึดบ่ได้นะ มันบ่ยึดนะ นั่นแหละคือมันเป็นอนันตริยกรรม กรรมหนัก สร้างกรรมหนักนะ เฮาสิห้ามว่านิมิตตัวนั้นอย่ามาเด้อ มันก็เฮ็ดบ่ได้ คันสิไปห้ามบ่ให้นิมิตนั้นมา ต้องได้บรรลุอริยบุคคลขั้นใดขั้นหนึ่ง หรือบ่ก็ได้ฌานสมาธิ เข้าฌานดับไปเลย ดับนิมิตนั้น นิมิตก็เกิดบ่ได้ เพราะว่าคันเข้าฌานเข้าสมาธิปั๊บเนี่ย จิตสิเป็นอันหนึ่งอันเดียวอยู่ นิมิตบ่ดีเนี่ยเข้าบ่ถึงนะ ตายขาดไปพร้อมกับขณะที่เข้าฌานน่ะ ก็ไปสู่พรหม ก็บ่ต้องไปเกิดเกี่ยวกับเรื่องของเงินฆ่าพ่อฆ่าแม่ แต่ว่ามันเฮ็ดบ่ได้บัดนะ มันเฮ็ดบ่ได้ เพราะว่าคนฆ่าพ่อฆ่าแม่เนี่ยมันสิมาฝึกฌานบ่ได้ ฝึกสมาธิมันบ่สงบนะ บ่สงบนะ ว่าแต่นั่งไปปั๊บนี่ หัวตาอันนี้แน่นะ มันสิเห็นเป็นความรู้สึก ความคิดนะ ส่ำฟุ้งซ่านนี่แหละ คิดเห็นกรรมเจ้าของเคยเฮ็ดบ่ดีปั๊บนี่ ฮ้อนมาก นั่งก็บ่ได้ หลับตาก็บ่ได้นะ นั่นเป็นแนวนั้นนะ กรรมหนักนะ จั่งว่าอนันตริยกรรมห้าอย่างนี่นะ จะให้ผลนะ คันผู้ใดเคยพลาดเคยพลั้งนะ ก็นะ ต้องยอมรับชดใช้ ไปเกิดสู่นรกซะก่อน แต่ว่าก็พยายามสร้างบุญไว้นะ ด้วยความหวังว่า คันแม่นหลังจากไปรับโทษจากนรกแล้ว ก็ได้มีบุญไปเกิด บุญที่เคยเฮ็ดจั่งซี้นะ มันก็ยังไค ยังไค สร้างบุญไว้ แม่นฮู้ว่าเจ้าของสิจะบ่ทันได้ไปเกิดสวรรค์ แต่ว่าก็สร้างบุญไว้ก่อนในส่วนนี้นะ ก็ยังดีอยู่นะ แต่ว่าก็ต้องยอมรับนะ สุดท้ายก็ไปเกิดนรกคือจั่งพระเจ้าอชาตศัตรูนะ เว้าให้ฟังนะ ต่อไปแล้วบาดนี้ อาจิณกรรมนะ เพราะว่าให้เว้าไว้เกี่ยวกับเรื่องครุกรรมฝ่าย ไฟอกุศลคือไฟบาป ไฟบ่ดีนะ บาดนี้เว้าในส่วนที่เป็นกุศลบาดนี้ ไฟที่ดี ครุกรรมไฟดี กรรมหนักไฟดี คันผู้ใดสร้างครุกรรมไฟดี ตายจากอัตภาพภพภูมิปัจจุบัน ไปเกิดสู่สุคติแท้ 100 เปอร์เซ็นต์ ตัวนี้ก็มีคือกันเด้ นะ เฮาสิคิดว่ามีเฉพาะกรรมบ่ดีนะ จะนำพาไปตกสู่นรกอย่างเดียวนะ มันมีของคู่กันอยู่แล้วนะ ทั้งดีทั้งชั่วนะ ในฝ่ายดีบาดนี้ ครุกรรมฝ่ายดี ในส่วนนี้ก็หมายถึงว่าฌานสมาบัติ สมาธินี่นะ ว่าง่ายๆ สมาธิแล้วก็ฌาน ตัวนี้เป็นครุกรรม กรรมดี กรรมหนักฝ่ายดี แล้วก็โสดาบัน ไล่ขึ้นไปจนฮอดอัน สกทาคา อนาคา อรหันต์ นี่เป็นกรรมฝ่ายดี ผู้ใดสร้างกรรมดีได้ในส่วนนี้นะ ตายขาดจากอัตภาพร่างกายปัจจุบันนี้ ไปเกิดสู่สุคติแท้แน่นอน 100 เปอร์เซ็นต์นะ เฮ็ดเอา เลือกเอา เฮ็ดเอานะ อย่างน้อยๆ คือได้สมาธิ ได้ฌาน คันได้ฌานได้สมาธินะ ขาดใจตายไปนี่ ไปสู่พรหม สู่สวรรค์แท้นะ 100 เปอร์เซ็นต์ เอิ้นว่าครุกรรม กรรมหนักฝ่ายดี บาดนี้คันผู้ใดบ่มีกรรม กรรมหนักสองอย่าง ทั้งกรรมดีกรรมชั่วนะ บ่เคยฆ่าพ่อ บ่เคยฆ่าแม่ บ่เคยทำร้ายพุทธเจ้า บ่เคยฆ่าพระอรหันต์ แล้วก็บ่เคยทำสงฆ์ให้แตกแยกกันนะ แล้วก็บ่เคยได้สมาบัติสมาธิ แล้วก็บ่ได้บรรลุธรรมโสดาบัน สกทาคา อนาคา อรหันต์ก็บ่ทันเป็นนะ กรรมดีกรรมชั่วบ่มีนะ บาดนี้อาจิณกรรมสิมีบทบาทนำพาไปเกิด คันตายจากร่างกายปัจจุบันนี้นะ อาจิณกรรมสิให้ผล อาจิณกรรมนี่ก็หมายถึงว่า กรรมที่ทำเป็นประจำจนชินนะ เขาเอิ้นว่าอาจิณกรรม กรรมที่ทำอยู่เนืองๆ อยู่เรื่อยๆ จนเป็นนิสัยนะ เขาเอิ้นว่าอาจิณกรรม ทั้งกรรมดีกรรมชั่ว ผู้ใดมีนิสัยชิน เป็นปกติเป็นนิสัย เฮ็ดไปแล้วเป็นนิสัย ชินไปเรื่อยๆ นะ ในฝ่ายดีฝ่ายชั่วนะ นั่นล่ะ จะพาไปเกิดนะ นำพาไปเกิด เพราะฉะนั้น ผู้ใดอยากไปเกิดภพภูมิที่เป็นสุคติ ต้องสร้างอาจิณกรรมที่เป็นกรรมดีเรื่อยๆ จนเป็นนิสัยจนชินนะ ถึงคราวเวลาอันนี้มาปั๊บนี่ มันสิเข้าล็อกเข้ามาเลย อัตโนมัติ เพราะมันชินนะ มันชิน มันเป็นนิสัย จิตใจมันจับอยู่แล้วนะ ถึงคราวเวลาจะขาดใจตายจากโลกนี้ปั๊บไปปั๊บเนี่ย มันสิมาจับอยู่ที่อาจิณกรรมนี่ เดี๋ยวมันเป็นนิสัยนะ คันกรรมดีก็นำพาไปสู่สุคติ คันกรรมบ่ดีนะ มันก็มาจับปั๊บคือกัน ก็นำพาไปเกิดสู่อบายภูมิทั้งสี่จั่งซี้นะ มันสิเป็นแนว เพราะฉะนั้นกรรมตัวนี้เป็นกรรมจะนำพาคนไปเกิดนะ จั่งว่าต้องเลือกสร้างอาจิณกรรมที่มันเป็นบุญเป็นกุศลนะ อาจิณกรรมที่เป็นบุญกุศลจั่งใด เฮ็ดจั่งใดล่ะ บาดนี้ ก็ส่ำกับเฮาใส่บาตรประจำนะ ใส่บาตรประจำจนเป็นนิสัย ยามมื้อเช้าตื่นขึ้น นัดใส่บาตรประจำนะ เป็นนิสัย มื้อใดบ่ได้ใส่บาตรนี่ บ่เป็นตาอยู่นั่น มันเป็นนิสัยนะ เป็นนิสัยในฝ่ายดีนะ ได้ใส่บาตรประจำนะ คันบ่มีพระนะ บิณฑบาตไกลหน้าบ้าน ขี่รถนำหา ใส่จั่งค่อยสินอนหลับ จั่งค่อยสิไปเฮ็ดงานได้นะ เขาเฮ็ดเป็นประจำนะ พวกมื้อนี้ ตัวนี้เว้าเทียบเคียงให้ฟัง มีอีหลีเด้ เขาเฮ็ดนะ เขาเฮ็ดเนี่ย เขาสิเป็นแนวนี้ ผู้ที่เฮ็ดเป็นนิสัย ในขันของการให้ทาน ใส่บาตรประจำ คันมื้อใดบ่ได้ใส่เนี่ย โอ้ย บ่เป็นตาอยู่นะ เพราะมันชินแล้ว เป็นนิสัยแล้วนะ เฮ็ดเป็นประจำนะ ใส่บาตร ใส่พกนะ ก่อนจะไปทำงาน ก่อนจะไปไสก็ดี ต้องเฮ็ดนะ ต้องได้เฮ็ดนะ ตื่นแต่เช้ามาต้องได้เฮ็ดเป็นประจำ เฮ็ดมาหลายปีหลายปีก็ไปบาด เป็นนิสัย จนเฒ่าจนแก่ไปก็เป็นนิสัย นี่แหละเอิ้นว่าอาจิณกรรม คันถึงคราวเวลา จะตายไปจากโลกนี้ คันบ่ได้สร้างกรรมหนักนะ กรรมที่เคยใส่บาตรนั่นแหละ มันจะไปเกิดเป็นนิมิตนะ บ่เป็นนิมิตก็ซ่างใจคิดเอาเองก็ได้นะ เกิดเห็นว่าเจ้าของเคยใส่บาตรจั่งซี้ ดีใจ ยิ้มอยู่หั่นน่ะนะ ก็มีความสุขนะ ตายก็ไปเกิดสู่สวรรค์นะ วิธีการไปเกิดสวรรค์ก็บ่ยากเด้นะ บ่ยาก เพียงแต่ว่าเฮ็ดให้มันเป็น ให้มันถูกจั่งซี้นะ ต่อไปละบาดนี้ ทาน เว้าทาน เว้าเรื่องศีลบัดนะ เรื่องศีล เฮาก็รักษาศีลห้าจั่งซี้นะ อยู่บ้านนะ อยู่บ้านเวลามีชีวิตใช้อยู่ ทำมาหากิน อาชีพใดก็ซ่าง ตั้งข้อวัตรเจ้าของว่าสิปฏิบัติศีลห้านะ สิบ่ล่วงละเมิดศีลห้าข้อนะ เฮ็ดเป็นประจำ อยู่บ้านอยู่เฮือนนะ อยู่เฮือนอยู่วัดสารพัด อยู่ไสก็ซ่างนะ จิตใจมันพอใจในการรักษาศีลห้า บ่ล่วงละเมิดศีลห้าข้อ กะว่ามีแนวมาเสียดผิด ก็ได้สติขึ้นมา ก็ฮู้จักว่าผิดศีล ก็บ่เฮ็ด ก็ข้ามก็เว้นจั่งซี้นะ นี่เป็นการปฏิบัติศีลห้า เฮ็ดอยู่หลายปีไปบาดมันก็เป็นอาจิณกรรมนะ ถึงคราวเวลานี่มา มันก็เป็นนิมิตไปให้เห็น ก็ไปเกิดสู่สุคติ บ่เป็นนิมิตก็ซ่าง ก็เกิดเห็นว่าเจ้าของสร้างดีไว้ประจำ มันก็อุ่นใจ สุขใจ สบายใจ มันก็ไปเกิดสู่สุคติคือเก่านะ เป็นอาจิณกรรม เฮ็ดจนชินจั่งซี้นะ ต่อไปบัดนั้นศีลแปด ศีลอุโบสถบัด เฮ็ดเป็นประจำทุกศีลนะ แม่นบ่ทุกศีลก็ซ่าง ก็เฮ็ดช่วงเข้าพรรษานี่ ก็มาจำศีลให้มันหมดพรรษาจั่งซี้นะ แต่ว่ามันก็บ่คือเฮ็ดทุกศีลนะ มันก็ถือว่าเป็นอาจิณกรรม ก็บ่เข้าปานใดเว้ย คันคือแม่แอมนี่คืออยู่นะ ตอนนี้มาเอาเข้าตัวอย่างได้ มาเป็นเฮ็ดตลอดปีจั่งซี้นะ เฮ็ดเป็นประจำทุกศีล ศีลแปด ศีลแปด ศีลอุโบสถนี่นะ ศีลแปด ศีลอุโบสถนี่มันก็เฮ็ดได้เต็มที่ก็แค่วันพระ 8 ค่ำกับ 15 ค่ำ แม่นสิอยากเฮ็ดอัน 2 ค่ำมาเฮ็ดได้บ่ 3 ค่ำอยากมาเฮ็ดได้บ่ มันก็เฮ็ดบ่ได้นะ หมายถึงว่าเว้าตามวันพระมันมีแค่นั้นจั่งซี้นะ มันก็มีแค่อันวันพระแค่ 8 ค่ำ 15 ค่ำนะ ก็เฮ็ดได้เต็มที่ส่ำนั้นนะ ตอนนี้เว้าแบบธรรมดานะ ก็เฮ็ดได้เต็มอัตรา ตามตารางที่เขาเจ้ามีปฏิทินวันพระส่ำนั้นนะ ก็มาเฮ็ดนะ บ่ขาดนะ เฮ็ดประจำเป็นหลายปีเข้าไป หลายปีเข้าไปบัด มันก็เป็นอาจิณกรรม ศีลแปด ศีลอุโบสถนะ ถึงคราวเวลาจะละขาดจากโลกนี้ตายไป มันก็คิดเห็นตัวนี้โดยง่ายนะ แม่นคิดเบิดก็ซ่าง มันก็เข้าไปเป็นนิมิตเห็นคือเก่า มันเป็นอาจิณกรรม เฮ็ดจนชินนะ จนชิน จนมีความรู้สึกว่าบ่มีความลำบากนะ เฮ็ดเป็นปกติเป็นนิสัยนะ นี่แหละมันเป็นวิธีการเฮ็ดปฏิบัติอาจิณกรรม ให้ไปเกิดสู่สุคตินะ คันบ่มีครุกรรม กรรมที่เป็นอาจิณกรรมในส่วนนี้ จะนำพาไปเกิดนะ ถึงคราวเวลาละจากโลกนี้ไป มันจะนำพาไปเกิดโลด ไปเกิดสวรรค์ หรือบ่ก็กลับมาเกิดเป็นคนทันทีก็ได้นะ เพราะว่ามีบุญจั่งซี้นะ ในส่วนนี้นะ เฮ็ด บาดนี้ส่วนที่เป็นอาจิณกรรมที่เป็นบาปบาดนะ เป็นบาปเป็นอกุศลนะ ก็คือการที่เฮาบ่ได้สร้างบุญ บ่ฮู้จักบุญจักวัดจักวา บ่ฮู้จักทาน บ่ฮู้จักศีล บ่ฮู้จักภาวนานะ อยู่เฮือนเฮ็ดแต่งานอย่างเดียว บ่ฮู้จักศีลจักธรรม นั่นก็เป็นอาจิณกรรมในส่วนที่เป็นในอกุศล เฮ็ดเป็นประจำนะ คำว่าเฮ็ดงานทุกอาชีพนะ เฮาบ่ฮู้จักสละเวลาในการแบ่งปันเวลาไปสร้างบุญสร้างกุศลนะ ก็เว้าง่ายๆ ก็คือคนบ่ฮู้จักวัดจักวาซะนะ บ่ฮู้จักบุญซะนะ เกิดขึ้นมาแล้วก็เรียนหนังสือ แล้วก็ใช้ชีวิตอยู่ก็ทำงานอย่างเดียว อยู่เฉพาะในโลกในส่วนนั้น หาเงินเก็บเงินส่ำนั้น นั่นเป็นอาจิณกรรม อาจิณกรรมในส่วนที่เป็นอกุศลนะ โมหะเอิ้น โมหะความบ่รู้จักหยัง ความหลงก็แม่น หลงหา หลงใช้ชีวิตกับความเพลิดเพลิน โดยที่บ่ฮู้จักว่ามันมีโลกหน้าอยู่รอคอยอยู่นะ นั่นถึงคราวเวลาจะละขาดจากโลกนี้ไปนะ ตายไปก็ไปสู่ภพภูมิที่เป็นอบายภูมินะ เป็นอบายภูมิ เป็นเปรตบ้าง เพราะความหลงนะ เพราะความยึดมั่นถือมั่นในเรื่องที่มีอยู่ที่เป็นอยู่จั่งซี้นะ คันคนกรีดยางคือเว้า คือหลวงพ่อบุญจงมักเว้า กรีดยางเนี่ยก็ไปอยู่นำป่ายางนะ เพราะมันชิน เป็นอาจิณณกรรม ไปกรีดยางฮอดยามเวลาค่ำมา เที่ยงคืนมา ถึงคาบเวลาลุกก็ไปกรีดยางเป็นประจำ เป็นนิสัย บ่ต้องตั้งนาฬิกาปลุกเลยพวกนี้นะ ถึงคาบเวลาลุกเลย ฟ้าวไป ของมีดอยู่ไสนะ หม้อแบตอยู่ไส ยากันยุงอยู่ไสนะ มันชินแล้วนะ ฮู้จักคล่องเลยนะ บ่ต้องอัน มันเป็นนิสัย มีความพอใจ พอใจในการเฮ็ดในส่วน เฮ็ดหลายปีหลายปีเข้าไปบาดก็เป็นนิสัย เป็นอาจิณณกรรมในส่วนที่เป็นอกุศลนะ มันก็บ่ได้ไปเกิดสู่ทุคติ เพราะบ่มีบุญ บุญบ่ได้เฮ็ดไว้นะ หลงหาอยู่หากินอย่างเดียว นี่ ในส่วนที่เป็นอาจิณณกรรม ทุกอาชีพคือกัน อันเดียวกัน อาจิณณกรรม มันติดในอาชีพเจ้าของเฮ็ดนั่นนะ ติดในอาชีพเจ้าของเคยอยู่เป็นประจำนะ จั่งเขาเจ้าข้าราชการเนาะ ทำงานวันจันทร์ฮอดวันศุกร์ จั่งซี้นะ ถึงคาบเวลา 2 โมง ก็ลุกตื่นแต่โมงหนึ่งพุ้นนะ ไปทำงาน ยามมื้อแลงก็กลับมานอน เล่นเที่ยวซื่อๆ ซ่ำนี่ นั่นล่ะคืออาจิณณกรรม กรรมที่เป็นอกุศลนะ คันบ่ได้มาสร้างบุญ เป็นเครื่องเข้าไปแทรกไว้ มันก็บ่มีที่เพิ่งว่าจะไปเกิดสู่สุคติได้นะ มันก็ไปสู่ความโมหะ คือความหลงนะ มันจะไปเป็นเปรตบ้าง สารพัดอย่างนะ นั่นแหละคือการ วิถีการไปของวิญญาณ หลังจากที่จะละจากโลกนี้ไป แม่นเจ้าสิฮู้ก็ซ่าง แม่นบ่ฮู้ก็ซ่างนะ คันเฮ็ดบ่ได้ก็คือต้องไปแนวนี้นะ ตอนนี้เว้าตามธรรม ตามพระพุทธเจ้านะ มันเป็นกรรมที่ให้ผลของคน ของวิญญาณนะ ในส่วนเป็นแนวนี้ นี่แหละ ตัวนี้แหละ หมายถึงว่า อย่าไปสร้างอาจิณกรรมที่เป็นฝ่ายหลงติดในอาชีพใดอาชีพหนึ่งจนเกินไปนะ จั่งว่าให้มาหัดปล่อย หัดปล่อยโดยการออกมาอยู่วัดนะ มาตัดความยึดของเฮา เห็นบ่ มาอยู่จำศีลอยู่วัดนี่ ตัดวงจรแนวนั้นนะ ตัดวงจร มันยังสิมีตัวซ่อยนะ พอได้ค่อยปล่อยค่อยวางไป นี่แหละอานิสงส์จากการมาอยู่มื้อหนึ่งคืนหนึ่งนะ มาอยู่วัดมื้อหนึ่งคืนหนึ่ง มันสิไปตัดตัวนั่นล่ะ ที่เฮาเฮ็ดอาชีพต่างๆ นะ เฮ็ดสวน เฮ็ดสารพัดอย่างนะ เว้าไปมันก็หลายนั่นนะ มาอยู่วัดมันเป็นตัวตัด คันเฮาบ่ตัดแนวนี้ปั๊บนั่น มันสิไปแนวนั้นแก๊บเลยเด้ เข้าไปสู่แนวนั้นนะ เสียดายที่ชาติหนึ่งเกิดมาเป็นคนจั่งซี้นะ มีฐานะอาชีพก็บ่แม่นคนจน คนทุกข์คนยาก แต่ละคนก็มีรถเรือเฮือนละสองคันสามคัน อยากกินหยังก็ไปซื้อกินได้ มีเงินนะ ไฮ่ก็จักเท่าใด เป็นสิบเป็นร้อยไร่จั่งซี้นะ นั่นหมายถึงว่า คันเฮาบ่สร้างบุญนะ มันสิเสียดายว่าเฮามีทุน หมายถึงว่ามีรวยอยู่คุมื้อนั่นนะ แต่ว่าบัดตายไปแล้วบาดไปเกิดเป็นสัตว์เดรัจฉาน เป็นเปรตนะ มันบ่สมคุ้มค่ากับที่เฮามีอยู่ในปัจจุบันจั่งซี้นะ ความหมายนี่นะ มันกลับตาลปัตรจากหน้ามือเป็นหลังมือจั่งซี้นะ แทนที่รวยอยู่ชาตินี้ ให้มันไปรวยต่อไปชาติหน้า ก็ยังไคจั่งซี้นะ อันนี้บ่แม่น รวยชาตินี้ปั๊บเนี่ย เพราะความหลงยึด บ่ฮู้จักปล่อยจักวางจักออก จักหาแนวเข้าไปแทรก คือบุญกุศลเข้าไปแทรกนะ บ่หาเวลาให้เจ้าของในการนั้นสร้างบุญนะ ปฏิบัติศีลปฏิบัติธรรมนะ ถึงคราวเวลานี่ปั๊บนะ มันก็ตกต่ำไป เพราะความยึดมั่นถือมั่นของเฮาจั่งซี้ละนะ เป็นแนวนั้นนะ บ่ฮู้จักบุญจักบาปนะ ไปแนวนั้นนะ สังเกตเบิ่งใจเจ้าของนะ มันยึดแฮงๆ นะ ยึดแฮงๆ ลางเทื่อทำธุรกิจบางอย่างขาดทุน เสียใจบักอย่างหนัก นอนก็บ่ได้นะ กินบ่ได้ นอนบ่หลับ ทุกข์ เอาไปมานี่ก็จนได้เข้าโรงพยาบาล ได้เข้าน้ำเกลือ นั่นล่ะคือลักษณะของอาการที่มันยึดแฮง ร่างกายจิตใจตัวบ่ได้นะ เอาไปเทียบเคียงเบิ่งเจ้าของ ฮู้จักว่ามันยึดส่ำใดนะ คันแนวนั้นน่ะเสี่ยงเด้ เสี่ยงต่อการจะตาย และคันตายปั๊บไปเลยเด้นั่น อย่าฟ้าวหายใจยาวๆ นะ จั่งว่าต้องมาตัดออก ต้องมาหัดตัด หัดตัด สร้างทุนซะ มาสร้างทุนไปเกิดเอาใหม่นะ สร้างทุนไปเกิดเอาใหม่นะ ทุกคนเฒ่าแล้ว แต่ละคนมีแต่ผู้อายุหลายๆ นะ นั่งใกล้ห้วย เพิ่นว่า เดี๋ยวมันก็ย้อยลงฮ่องนะ ใกล้แล้วเด้ แต่ละคนมีแต่ผู้ 50 60 ไปแล้วนะ จักสิอยู่ฮอดพอ 70 บ่ จังซี้นะ นะ มันใกล้จะถึงคราวเวลาแล้วนะ ต้องมาสร้างทุน ไปเกิดเอาใหม่ อย่าไปคิดว่ามันสิรวยกว่านี้ แต่ละคนน่ะ เบิดแฮงก็อยู่โตนะ มันสิรวยกว่านี้ก็น้อยเดียวเท่านั้น บ่ว่าสิไปมีความสุขอิหยังหลายดอก น้อยเดียวเท่านั้นนะ เพราะว่ากรรมเฮา กรรมเฮาก็หมายถึงว่าบุญเฮาเคยสร้างมา สมัยแต่อดีตชาตินะ ทุนของเฮาเคยสร้างมา แล้วก็บวกกับความขยัน คือกรรมปัจจุบันของเฮาเนี่ย กำลังของเฮาในการเฮ็ด กำลังวังชา เฮาเฮ็ดในปัจจุบัน สมองของเฮาปัจจุบัน เฮาก็แนมเบิ่งย้อนหลังไปตั้งแต่เริ่มเฮ็ดงานมาจนฮอดปัจจุบันเนี่ยนะ มันได้ส่ำใด นั่นละ ของเฮามันอยู่ประมาณนั้นน่ะ คำนวณได้ว่าเจ้าของไปส่ำใด สิไปได้ไกลส่ำใดนะ ทุนเฮามันมีส่ำนั้น ทุนเก่า บวกกับความสามารถที่ปัจจุบันเนี่ย กรรมใหม่เนี่ยเฮ็ดอะ มันได้ประมาณนั้นละนะ ตอนนี้จักปีแล้ว 60 70 ก็บอกไป 50 60 นะ บ่เลื่อนเก่าไปดอกนะ เฮานั่นนะ คันมันสิรวย มันรวยมาแต่พุ้นแหละ มันสิขึ้นนะ มันบ่ขึ้น คันมันบ่ขึ้นปั๊บนี่ เฮาก็สิได้ส่ำนี่ คันไปฝืนเกินไปละบาดนี้ จากว่าพออยู่พอกิน เอาไปมา มันสิเป็นลักษณะที่ว่านะ มันสิขาดทุน แล้วก็เป็นหนี้สารพัดอย่างนะ เพราะว่ามันไปฝืน ฝืนเกินกำลัง เอาไปมาบาดนี้ มันเป็นกรรมใหม่ที่ไปสร้างทับ กรรมใหม่ที่เฮ็ดโดยที่เฮาบ่มีสติปัญญานะ บาดเป็นการสร้างกรรมต่ำบาดนะ สติปัญญาบ่มีบาด ไปเฮ็ดฝืนเจ้าของบาด มันก็สิเป็นแนวนั้น มันสิหนัก ทับถมเจ้าของไปมา บาดเจ้าของสิทุกข์บาด เป็นหนี้เป็นสินสารพัดอย่าง มันสิไปแนวนั้นนะ คันเฮาบ่รู้จักประเมินกำลังเจ้าของ บ่รู้จักความพอดีจังซี้นะ สิเป็นแนวนั้นนะ เพราะฉะนั้น ในเมื่อเบิ่งแล้วบาดว่า เจ้าของก็ได้ส่ำนี่ละ ความรวยต่างๆ ก็ประมาณนี้ละ ก็พอใจติล่ะ รถก็มีขี่ ไฮ่ก็มีอยู่ เฮือนก็มีอยู่ ต่างๆ สารพัดอย่างนะ ทุกอย่างก็คือจั่งก็พออยู่พอกินนะ บ่คือขอทานเขาเจ้า บ่ได้ทุกข์แนว อันใดก็คือยังพออยู่ ขาดแต่ความพอใจ สอนใจเจ้าของให้มีความพอใจ คันพอใจปั๊บบาดนี้ ความสุขเข้ามาเลยบาด ความสุขเข้ามานะ ความสุขความสงบใจเข้ามา บาดนี้ก็มาหาทุนบาด ความสุขมีแล้ว เกิดขึ้นมาแล้วเพราะความพอใจนะ บ่ได้ไปอยากได้จนเกินโตเกินไปนะ ประมาณกำลังเจ้าของแล้วก็ โอ้ย ก็สิบ่เรื่องนี้ดอกนะ เฒ่าแล้วจังซี้นะ สิงามกว่านี้ก็บ่งามแล้วนะ มันมีแต่สิเฒ่าไปเหี่ยวไป บาดนี้ก็มายอมรับ ยอมรับจั่งใดก็มีความสุขใจ สุขใจ บาดนี้ก็มาหาทุน หาทุนโดยการมาสร้างบุญไปเกิดเอาใหม่ อยากรวยบ่ อยากรวยกว่าคุมื้อนี้ ต้องสร้างเด้อบาด สร้างไปเกิดเอาชาติหน้า จั่งค่อยสิรวย คันบ่สร้างไปชาติหน้าก็สิทุกข์แนวนี้แหละนะ ต้องคิดวางแผนสู่อนาคตเจ้าของนะ อยากรวยก็ต้องสร้างบุญนะ สร้างบุญเป็นทุนไว้ สร้างศีลไว้เพื่อความสวยนะ แล้วก็สร้างภาวนาไว้ คือการฝึกหัดสติ ฝึกหัดฟังเทศน์นะ ฝึกหัดปฏิบัติภาวนา ตัวนี้เป็นปัญญา สิเฮ็ดให้เฮาบ่ถืกตั๋ว ในการไปเกิดชาติหน้า ไปเกิดภพหน้าชาติหน้า ดวงปัญญาที่เฮาได้ปฏิบัติธรรมฟังเทศน์ รู้จักผิดจักถูกนี่แหละ มันสิเป็นสติปัญญาควบคู่กับเฮาไปเกิด ไปใช้ชีวิตอยู่ในภพหน้าชาติหน้า เป็นคนก็ดี เป็นสัตว์ก็ดี มันสิรู้จักว่าอันใดสิมันเสื่อม มันเจริญนะ แม้แต่การไปทำธุรกิจ ไปหาอาชีพต่างๆ ภพหน้าชาติหน้า มันคิดอ่านมันก็รู้จัก อันใดมันจะได้ถืกกับตลาดจั่งซี้นะ ลงทุนอันใดมันสิสามารถจะเจริญ มันก็คิดออกจั่งซี้นะ เป็นเรื่องของปัญญาเด้นะ บ่แม่นเรื่องของคิดเอาเองนะ มันเรื่องของปัญญาคำนวณช่างต่างๆ มันเห็นสภาวะโอกาสต่างๆ มันก็เฮ็ดถืก เฮ็ดถืกมันก็รวย นั่นแหละคือปัญญา อันใดที่มันเสื่อมนะ เฮาก็เห็นว่า คันลงทุนปานนี้มันมีลางสังหรณ์บ่ดีเด้ ตัวนี้นะ เบิ่งแล้วนะ คือสิบ่คือนะ เบิ่งการตลาด เบิ่งเงินสภาพแล้วต่างๆ แล้วสินค้าตัวนี้มันสิจะ ต่อไปมันสิขายบ่ออกจั่งซี้นะ มันก็เห็นก่อน ด้วยปัญญาที่คำนวณนั่นน่ะ เขาเอิ้นปัญญาคิดค้นต่างๆ มันแม่นนะ มันก็บ่เฮ็ด มันก็ ไปเฮ็ดในส่วนที่มันจะสามารถจะเป็นกำไรขึ้นมา มันก็รวยขึ้นไปเท่านั้นนะ นั่นคือปัญญา จากการใช้ชีวิต จากการปฏิบัติธรรม ตนเอาจากชาตินี้นะ คันแม่นเว้าเป็นภาษาอันนี้ซะ พัฒนาการ เรียนจบนะ เรียนจบ ไปสอบ หรือว่าไปทำงาน ก็ก้าวหน้าขึ้นไปเป็นจากตำแหน่งฐานะที่เป็นนั่นน้อยๆ จนไปฮอดตำแหน่งที่ฐานะที่สูงขึ้นไปนั่นนะ มันสิมีปัญญาในการซอยในการเจริญขึ้นไปนะ ในส่วนเป็นทุนจะมาต้องมาเกิด เพื่อจะมาว่าจั่งซี้นะ มาสร้างทุนไปเกิดใหม่ซะนะ สร้างทุน เฮ็ดให้ทาน ก็พยายามเฮ็ด เฮ็ดตามกำลังเด้อ อย่าเฮ็ดเกินกำลัง คันเฮ็ดเกินกำลังสิทุกข์ แบ่งสรรปันส่วนให้ถูก แต่ว่าอย่าสิบ่ให้เลย คันบ่ให้เลยเนี่ย บ่มีโอกาสได้ ชาติหน้า มีแต่บ่ชาตินี้ แบ่งให้มันถูก อย่าให้เจ้าของเดือดร้อนนะ คันแบ่งเป็นน่ะ มันบ่ได้ทุกข์ดอก ให้ทานน่ะนะ มันทำลายความตระหนี่ถี่เหนียวของเฮานั่นซื่อๆ ดอกนะ ที่เฮาบ่กล้าให้ เพราะว่าเฮาก็มีความตระหนี่ถี่เหนียวในใจ มันก็เลยเฮ็ดให้มันบ่กล้าให้ แต่ว่าคันแบ่งเป็น คันแบ่งสรรปันส่วนเป็นนั่นนะ บ่ได้ยาก สะสมเป็นอริยทรัพย์นะ เป็นทาน สร้างบุญเป็นทุนไว้เพื่อชาติหน้า หัดรักษาศีลไปนำ รักษาศีลเพื่อความสวยนะ เพื่อร่างกายเกิดขึ้นมาชาติหน้ามันงามจักชาติแน่นะ จั่งซี้นะ อย่ามันเกิดชาตินี้ ชาตินี้บ่งาม เกิดชาติหน้ามันงามจั่งซี้นะ หวังเอาชาติหน้านะ ชาตินี้จั่งใดก็บ่งามล่ะ ได้ส่ำนี้ล่ะนะ เต็มที่ได้ส่ำนี้ ในเมื่อชาตินี้บ่สามารถจะได้งามแล้วก็ยอมไปเกิดเอาใหม่ มาแปลงเอาใหม่ เอาไปเอาชาติหน้า เกิดมามันงามแต่น้อยซี้นะ เกิดขึ้นมามันสิงามแต่น้อย ขึ้นมาเป็นสาว ขึ้นมาก็งามขึ้นมาเลย เพราะอานุภาพของการรักษาศีลนะ ศีล รูปร่างหน้าตานี่ก็งามนะ งามสมส่วน เห็นบ่ นางวิสาขานั่น เขาก็สร้างมาซั่นเด้ เขาบ่ได้คิดสิมาเอาชาติ สิมาแต่งเอา มาแต่งนั่นคิ้วแต่งตาเอา มันสิงาม บ่แม่น เขาเจ้าสร้างมาแต่ภพก่อนชาติก่อน จะค่อยงาม งามโดยที่บ่มีอิหยังมากัดกร่อน มาทำลายได้นะ แสงแดดถืกเขาก็บ่ดำจั่งซี้นะ บ่เป็นฝ้า บ่เป็นสิวจั่งซี้นะ เพราะว่ามันงามจากบุญนะ มันก็เลยบ่มีอิหยังมาทำอันตรายได้นะ เป็นของที่เฮ็ดมาแต่ภพก่อนชาติก่อนนะ มันก็งาม เพราะรักษาศีลมาดีนะ ภาวนาก็เฮ็ดนะ หัดมาจำศีลนะ ปฏิบัติธรรม เฮาก็ได้ส่ำนี้ละนะ บวชบ่ได้ บวชเป็นพระบ่ได้ ก็บวชเป็นโยมจำศีล ปฏิบัติธรรมนะ นี่เฮ็ดได้เต็มที่ส่ำนี้ เป็นการสร้างทุนไว้ ไปเกิดภพหน้าชาติหน้า หวังเอาใหม่นะ ในส่วนนี้นะ ปฏิบัติธรรมก็สิเจริญนะ แม้นเฮาสิบ่ได้สมาธิชาตินี้ แต่ว่าได้เฮ็ดแล้วมันก็มีความสำบายใจ สุขใจ สำบายใจ สุขใจนะ ใจร่มเย็น บ่ได้ทุกข์คือเก่า แม้นอยู่ในครอบในครัวอยู่ก็ซ่าง แม้นสิขาดทุน มันบ่เป็นราคา บ่เป็นหน่วยนะ มันปลูกก็คือจั่งตายปีนี้จั่งซี้นะ มันก็เบิ่ง ก็เป็นธรรมชาติ ก็ปล่อยวางได้ เฮ็ดจั่งใดมันสิไป มันปลูกบ่งามจั่งซี้นะ คือปีนี้เนาะ เบิ่งของผู้ใดก็คือจั่งมันบ่งามนะ มันตายไปสองไปสาม ให้มาทางเข้ามาเนี่ยนะ มันตายบักหลายหนึ่งนะ คันเฮาคิดแบบเป็นธรรมะนะ รู้จักปฏิบัติธรรม มันก็เห็นนะ มันตายก็เฮ็ดจั่งใดก็เฮาเฮ็ดเต็มที่แล้ว เฮาก็ซ่อมพอแฮงแล้ว เอามาเสียบซ่อมแล้ว แต่ว่ามันก็ยังบ่เกิดนะ สิไปทุกข์แทนมันก็บ่ได้ เฮาก็กินข้าวมันแซ่บคือเก่าจั่งซี้นะ กินข้าวมันแซ่บ ถึงเวลากินก็กินข้าว แล้วก็นอนธรรมดา บ่ได้มาคิดวิตกกังวลกับมันนะ เพราะมันความเป็นจริงเป็นแนวนั้นนะ บางปีก็ได้ บางปีก็บ่ได้จั่งซี้นะ คันเกิดแนวนี้มันก็สำบาย ก็ปล่อยวางได้ ใจก็บ่หนัก บาดคันคนปล่อยวางบ่ได้นะ มันก็ไปทุกข์อมอยู่หั่นนะ ทุกข์อมอยู่หั่นนะ ทุกข์อม เพราะความทุกข์นะ ในส่วนนี้ล่ะคือหมายถึงว่ามาปฏิบัติ หัดปฏิบัติ หัดปล่อยหัดวางอยู่ที่วัดนะ มันสิเห็นเจ้าของเป็นกระจกอยู่ที่วัดนะ ส่องเห็นเจ้าของในกระจกจั่งซี้นะ มันสิเห็นจุดบกพร่องเจ้าของนะ ค่อยปล่อยออก ค่อยปล่อยวางออกไปแล้ว ใจมันสิสงบร่มเย็น แบบที่บ่เคยเห็นเคยเป็นมาก่อนหั้นนะ อาจจะว่าเกิดมาทันพุทธศาสนานี่ พบพ้อพุทธศาสนานี่เป็นบุญของเฮาหลายนะ เกิดมาทันธรรมะคำสอนพระพุทธเจ้าอยู่นี่ ถือว่าเป็นลาภของเฮาแล้วนะ ได้ฟังธรรมนะ ถือว่าเป็นบุญของเฮาแล้ว แล้วก็มีศรัทธาในการเข้ามาให้ทานรักษาศีลแล้วก็ปฏิบัตินี่นะ ถือว่าเป็นยิ่งลาภของเฮาแล้ว บุญของเฮามากแล้วนะ มีแต่เจริญนะ มันจะยิ่งขึ้นไปนะ อย่าสิปล่อยคือจั่งเห็นบ่มีคุณค่านะ เพราะฉะนั้นเฮาสินะ ตกทุกข์ลำบากนะ เห็นบ่ บอกคือจั่งอันเว้าเรื่องของอันอิหยังล่ะ อันเลข เว้าเรื่องเลขนะ อาตมามาคิดเบิ่ง พิจารณาเบิ่ง เห็นเขาเจ้าถืกเลข เฮาก็อยากถืกคือเขาเจ้า จั่งซี้นะ มาคิดเบิ่งแล้ว โอ้ พวกเขาเจ้าถืกเลข เขาเจ้าก็บ่บอกเฮาจั่งซี้นะ เขาคือบ่บอกเฮาจั่งซี้นะ เห็นบ่ พอมี เห็นบ่ โยมมันสุดานันท์ ลาวเห็นตัวเลขอยู่คือมา มันจริงก่อน ลาวไปซื้อได้ 40,000 กว่าบาท ถืก 40,000 กว่า ถืกหลายงวดแล้วเด้ มาได้อยู่นี่สองสามงวดแล้ว แดงจึ่งคืให้ลาวเห็น นั่นคือบุญเขานะ เฮาก็สิคิดว่า คือบ่บอกข้อยแหน่จั่งซี้นะ ให้เข้าใจโลดว่า คันมาบอกเฮาปั๊บนั่น มันสิรวย เอาอีหลีเด้ เพราะว่าคนเฮานี่ บุญของเขา คันเขาบ่บอก เขาซื้อ เขาก็ได้ของเขาเจ้า บาดคันเขาแบ่งปันให้เฮา บาดเฮาบ่มีบุญ มันสิไปจองเขาลงบาดนะ คันซั้นนั่นมันก็ไปซอยผู้ที่บ่อันมีบุญนะ รวยนำกันเท่านั้นสินะ ในส่วนนั้นนะ มันจองกัน หมายถึงว่าผู้บุญบ่มีนั่น มันไปจองเขาลง เขาก็เลยสิบ่ถืกซ้ำจั่งซี้นะ มันสิไปแนวนั้นเด้นะ นี่แหละคือเหตุผลหนึ่งที่เขาเจ้าอัน เขาเห็นของดีแล้วตัวดีจั่งซี้นะ เว้าเรื่องเลขนะ แต่ว่าเขาบ่บอก คันบอกปั๊บมันสิรวยนะ โอกาสในการจะมาถืกพร้อมกันหลายๆ คนมาบอกถืกพร้อมกันนี่ น้อยแฮง ต้องได้สร้างบุญ ต้องมีบุญเป็นระดับเดียวกัน บางคนจะมันมีบุญคล้ายๆ กันคือกันนี่ มันมีน้อยแฮง โอกาสจะมาจุ่มกันน่ะ จะได้บุญนำกัน ในส่วนอานิสงส์จากที่เคยให้ทานมาเนี่ยนะ ในส่วนนี้พร้อมกันเนี่ย โอกาสจะมาพร้อมกันมันมีน้อยนะ บุญในส่วนนี้นะ จั่งว่าถืกแล้วที่เขาเจ้าบ่บอกนะ มันเป็นเรื่องที่เขาว่ามันรวยนะ มันรวยนะ มาคิดเบิ่งตามกรรมนะครับ แม่นความ เหตุการณ์จั่งซี้นะ หลายๆ เหตุการณ์นี่นะ ที่เขาเจ้าบ่บอกกัน เพราะว่าคนนั่งนำกันอยู่นี่นั่น คนบ่มีบุญก็มีหลายเด้ บุญหมายถึงว่าบุญในส่วนเว้าไปในส่วนถืกเลขนะ ลาภลอยนะ อานิสงส์มันลาภลอยมา มันบุญก็ให้ทานมาในส่วนนั้นนะ คันเขาบอกนะ เขาเห็นตัวแดงๆ เนาะ เขาก็มาบอกเจ้า คุยให้สู่เจ้าฟังอยู่นี่ เบิดกลุ่มอยู่นี่ ไปซื้อเบิดบาดนี่ บุญบ่มีมันไปจองเขาลงบาด แทนที่เขาสิได้ เขาบ่ได้ซ้ำ งวดนั้นเป๋ไปทางใหม่ซ้ำ นั่น มันเป็นแนวนั้นนะ ไปแนวนั้นนะ บุญเฮามันบ่มี มันไปจองเขาจั่งซี้นะ จองเขาลงจั่งซี้นะ เป็นแนวนั้น แม่นอยู่บ่โยมจ้อย ได้ไปบอกหมู่อยู่บ่ เวลาซื้อเลขถืกอะนะ บอกหลายคนอยู่บ่ ลองไปบอกหมู่เบิ่งสิถืกบ่ งวดที่มันนั่น ที่มันจะถืกจั่งซี้นะ ทดสอบเบิ่งก็ได้นะ ทดสอบเบิ่งก็ได้ ถามว่ามัน อันว่าเห็นตัวดีมา มาบอกหมู่หลายๆ คนน่ะ ไปซื้อ ลางเทื่อ คันบอกเขาเจ้าไปแล้ว เขาเจ้าบ่ซื้อจั่งซี้นะ เจ้าของถืกอยู่จั่งซี้ เป็นว่าผู้นั้นบุญก็บ่มีคือกันนะ มันตัดออกไปเองโดยปริยาย แต่ว่าคันผู้นั้นไปซื้อนำบาดนี่ จากเฮาสิถืกมันบ่ถืกจั่งซี้นะ มันเป็นไปแนวนั้นนะ เว้าเรื่องหมายถึงเรื่องของกรรมจั่งซี้นะ ถืกแล้ว ถืกแล้ว เกี่ยวกับเรื่องของอันนี้นะ บุญไผบุญมันนะ บ่คือกันนะ บุญในส่วนจากการให้ทานนะ ให้ทานนะ เว้าเรื่อง เอา จบพอแล้ว ไป แม่น มันเป็นแนวนั้นนะ ไปพิ